暮れてゆくオレンジに空は燃えるから、切なさが私の胸に広がった。夏は終わる、どうかお願い、抱きしめて熱が上がるくらいに。眩しく踊る太陽、それがあなたなんです。夕焼けにじんでる坂道に、ゆらりゆらゆらと揺れる影の、をあなただけが映る。キラリキラリ夏の夜、月よ夏が来るたび、そっと人に言えない秘密増える。じゃいられないような夢よりも熱いこの想い、日に焼けた素肌に触れた時、悲しくもないのにただ涙こぼれ落ちそうになるのが不思議。これが愛なら他に何にもいらないの、あなた以外欲しくなんてない。今年咲いたひまわり、それが私なんです。いつも何かなくした気持ちになる。少しずつ長くなる影が不安で、どうしてもあなたに会いたい。離れていてもね、平気なんてそんなこと思えない。私をあなた優しく叱ってください。そして私はもっとも
survive, will I see you again? Tell me you need me, this can be the end. Cause though it's so far, you're still under my skin. Need you here with me, this can't.
This is my kingdom come. When you feel my heat, look into my eyes. It's where my demons hide. It's where my demons hide. Don't get too close. It's dark inside. It's where my demons hide. It's where my demons hide. When the curtains call is the last of all. When the lights fade. All the sinners crawl. So they dug your grave, and the masquerade will come calling out at the mess you made. Don't wanna let you down, but I am hellbound. Though this is all for you, don't wanna hide the truth. No matter what we breed, we still are made of greed. This is my kingdom come. This It's not the garret and I'm on the deck. It's not the shit to the canal and we get die. But time is up, it's you there. So don't waste super shit. The cause and I tell me what I tell my jeans. Say it to that kid. Need to make one night. Gotta just show you. Each of them, Boshi, Nigga, Imo. Canal, Koto, Shinjita. So let out the money. Had the night you made a toast.行くはずもないもん Love It's Not Easy Oh No 熱数センチあの星に届きそうだけど遠くてまるで All My Life 同然ただ宙に浮かんでる風船そう夢見るだけの All My Days 秘蔵修正できない行き先ない宇宙船 I just can't do what people say It's that I never get what people get 達成できるかなんて can't tell I'm just doing my way 自分信じて君の願いが You
just trust myself 난 또 다 태워기에 같아 미세 again again It's that the get ready I'm on the deck It's that the 신지직한 나 옷에 무게한 달 But time is up 이 순대 So don't waste it But shit the cause and I tap 뭐와 라테 뭔지 세이지도 다 care 네 도매 원할 Gotta just show you my best 난 오독이
10 seconds remaining. 5 seconds remaining. Yeah. Radiant team's turn to pick. สวัสดีค่ะยินดีต้อนรับเข้าสู่ช่อง Beyond Godlike 2นะคะวันนี้อยู่กับนุกในรายการ Beyond Godlike Dota 2 Thailand League นะคะเป็นการแข่งขันในรอบลีก10 seconds remaining เบียว2นะคะระหว่างทีม Eagle Eye ค่ะกับทีม Lost Ball 5 seconds remaining การแข่งขันเกมแรกค่ะ Eagle Eye อยู่ในฝั่งของ The Line นะคะส่วน Lost Ball อยู่ฝั่งของ Radiant จับเรื่องตัวแรกมาเป็นสลาด้านะคะแบนทิ้งไปแล้ว2ตัวเป็น Magnus แล้วก็ Timbersaw ค่ะในส่วนของ Eagle Eye นะคะเลือกแบนซัพพอร์ตตัวแรกค่ะออกไปจ่ายนะตามด้วย Alchemistทางฝั่ง10 seconds remaining Eagle Eye นะคะรับแบนเป็นคุณ TNK นะคะส่วนทาง 5 seconds remaining ทีมรับแบนเป็นคุณลันบอยนะคะ Monkey King สวัสดีพี่ๆทุกท่านด้วยนะคะก็เหมือนเดิมเลยวันนี้มารอกันหนาแน่นมากน่าจะเป็นทั้งแฟนชาแนลลุกนะแล้วก็มีทั้งEagle Eyeแล้วก็ทางแฟนทีม Lost Boy ด้วยนะคะเมื่อสักครู่นี้ขอบคุณในเรื่องของการโดเนทนะคะก็ไม่ใช่โดเนท Subscribe นะคะก็คุณ BB นะคะกด Resubscribe เข้ามาแล้วก็ตามด้วยคุณ Dairy นะคุณ Dairy กดมาคุณ 5 seconds remaining น่าจะเป็นการ Resubscribe อัตโนมัติหรือเปล่าไม่มั่นใจนะแต่ว่าขึ้นในรายการไว้ยังไงก็ขอบคุณทั้งสองท่านด้วยนะคะ Reserve time ตรงนี้เนี่ยอย่าลืมนะใครที่ Subscribe Channel ลุกเนี่ยครบ6เดือนแล้วรบกวนเก็บแคปเจอร์นะคะรูปภาพที่เป็นใบเสร็จ6เดือนหรือว่าอะไรก็ได้ที่บอกว่าคุณเนี่ยเป็น Subscribe 6เดือนแล้วอาจจะเป็นโลโก้ด้านหน้าชื่อก็ได้นะคะเพราะว่าตรงนั้นมันก็เป็นตัวยืนยันได้เพราะว่าไอ้ตัวโลโก้ด้านหน้าชื่อเนี่ยมันจะมีสัญลักษณ์ไม่เหมือนกันนะคะ3เดือน6เดือน1ปี2ปีอะไรประมาณนี้นะคะเพราะอะไรที่ต้องเก็บตัวนี้ไว้นะคะเพราะว่าประมาณช่วงเดือน5เนี่ยนุกจะไปเที่ยวญี่ปุ่นนะคะแล้วก็เดี๋ยวจะซื้อของมาอภินันนาการนะคะ Subscribe 6เดือนทุกท่านได้ทุกคนเลยนะเฉพาะ Subscribe 6ท่านนะคะยังไงอย่าลืมเก็บข้อมูลตรงนี้ไว้ให้นุกด้วยนะคือถ้าประมาณเดือน4ค่ะช่วงกลางเดือนเนี่ยนุกจะมาขอรับตรงนี้ถ้าใครไม่ยื่นให้เนี่ยแล้วพอนุกกลับมาเนี่ยงอแงไม่ได้นะเพราะว่าของที่นุกซื้อของไม่จำกัดนะเพราะว่ามันไม่ได้ซื้อจากที่นี่ด้วยก็ร่วมมือกันนิดนึงร่วมมือกันผ่านเงินแคสเตอร์นิดนึงนะไม่เป็นไรฮะกู้แม่ไปแล้วจริงๆล้มบอดจีนะแต่ว่าจัดทริปไปเที่ยวญี่ปุ่นมาเรียบร้อยนะ 10 seconds remaining เรียบร้อยนะค่าของฝากแม่งงๆเนี่ยเอ๊ะของฝาก Radiant Team Band ทำไมแม่ต้องสิบฝาก come on เอาล่ะDire team's turn to ban. มาดูเรื่องของการรับแบนกันต่อนะคะในส่วนของ Eagle Eye ค่ะจับตัวแรกมาเป็นคนที่คิงคิดว่านุกจะไม่ได้เห็นตัวนี้นะคะในการภาคของตัวเองแล้วเพราะว่าเมื่อวานนี้2เกมทางผู้เล่นก็แบนทิ้งมังคีคิงมาเป็นตัวแรกเลยนะรอบนี้ Eagle Eye ค่ะจับมาเล่นแล้วก็จับเซนทรอลวอลันเนอร์ด้วยทั้งที่โดนเนิร์ฟนะคะลงไปในเรื่องของอาร์กานิมนะแต่ก็ยังดูเป็นที่นิยมอยู่นะคะเซนทรอลแพทใหม่ออกแล้ว 7.04 นะใครยังไม่ได้อัปเดตนะไปอัปเดตกันจ้ะ 5 seconds remaining 5 seconds remaining แบนเติมค่ะส่วน Eagle Eye เลือกแบนไลท์ซูเลอร์นะกับเออร์ซ่าส่วนลอสบอยค่ะแบนเป็นมิโป้นะแล้วก็สลางไป Radiant ก็ที่ทำดีค่ะที่เลือกแบนมิโป้ไปนะเพราะเป็นตัวถนัดของคุณบีบีด้วยนะคะถ้ามีโป้มาเดี๋ยวจะช็อกซะ 10 seconds remaining พี่สมพงษ์บอกไอลิงมาพี่สมพงษ์ไปว่าน้องเอิร์ททำไมฮะ 5 seconds remaining น้องเอิร์ทมาเธอน้องเอิร์ทมาอ๋อหมายถึงมังกี้คิงมังกี้คิงเหรอ Dire team's turn to pick ขอ MK เข้ามาขอหมูนุ่ม2หมูสามไม่มันต้องเป็นสาหร่ายด้วยสาหร่ายทรงเครื่องนะผมชอบกินมาก 10 seconds remaining ทำไมล่ะเนี่ยคนที่หิวอยู่ 5 seconds remaining ตัวที่3ค่ะเลือกซัพพอร์ตนะคะ Eagle Eye Reserve time ส่วนทาง Lost Boy ค่ะจากดักเซียมาตัวเลือกของทาง Lost Boy เนี่ยครบแล้วนะคะโควต้า2ซับ1 off lane นะเอาซาลาด้ามาเป็นซับตัวโรมมิ่งนะส่วนดักเซียเองก็ off lane ค่ะ
Eagle Eye นะคะไม่รู้ว่า Monkey King ที่เลือกมาเนี่ยจริงๆ Monkey King มาได้เป็นแคนดี้ได้นะในความคิดของลูกแล้วแต่จากที่เลือกมาเนี่ยก็คงอาจจะเป็นแนวเดียวกับไซหรือเปล่าคะคือจับมาเล่นเป็นซัพพอร์ตตรงนี้ก็ Monkey King อ่ะโดนจัดการในเรื่องของสกิลเล็กน้อยนะคะก็คือตอนใช้สกิลเนี่ยค่ะมันจะมีเสียงเตือนผู้ต่อสู้ก่อนค่ะก็คือสกิลที่3ของเขานะฮะ Primal Spring เนี่ยก็เวลาที่ใช้ปุ๊บอีกฝั่งก็จะได้ยินเสียงเตือนแรกมันออกจะ Anti Mage ลึกลับไปนิดนึงนะฮะไม่รู้มาจากทางไหน Radiant Team's turn to pick แผนนี้ปรับในเรื่องของปั๊บตัวดังด้วยนุ๊กว่าไหมมีคนบอกเสียงผมเบาเสียงเกมเดี๋ยวแป๊บนึงผมลดเสียงเกมลงนิดนึง 10 seconds remaining ไปเพิ่มเสียงเกมไว้ดังเกินนะ 5 seconds remainingสวัสดีคุณนุ๊กด้วยนะทำไมเสียงเบา Reserve time ผมไม่ได้เล่นไก่สั้นครับผมเล่นไก่บวมครับฝากคิ้วของเลยค่ะ Dire team ต้องดูว่าเป็นของที่มีค่ามีราคาขนาดไหนนะเพราะว่าถ้าเกิดมีค่ามากก็ไม่อยากจะยิ้วเข้ามาแล้วกลัวโดนภาษีช่วงนี้ของเขาแรงด้วยน่าจะได้ยินดังขึ้นแล้วใช่ไหมคะนุ๊กเมื่อกี้นุ๊กเอาปากห่างไม้ด้วย 10 seconds remaining สวัสดีคุณบูซูนาวีค่ะ5 seconds remaining สวัสดีน้องไม่น่ารอดนะ Reserve time มียอเย็นด้วยเฮ้ยตัวเลดมาแบบนี้อีเกิลเราไม่สบายใจเลยที่นายทำแบบนี้อันติเมทค่ะมาเป็นตัวที่4ทาง Lost Boy จับเลือก Ember Spirit มาเล่นนะคะตรงนี้เอาดาร์คเซียมาคอมโบ 10 seconds remaining นะแต่ผมว่ายังขาดดาเมจตามต่ออีกสักตัวไหมตัวที่จะมาเนี่ย Radiant Team Ban อะไรดีลูน่าหรือเปล่าก็เป็นไปได้นะว่าลูน่ายังไม่โดนแบนด้วยค่ะแต่ประเด็นคือตัวที่4ของ Eagle Eye มาเนี่ยก็ทำให้ทาง Lost Boy ช็อก Radiant Team's turn to pick แต่ว่าช็อกไหมมันช็อกในเรื่องของเลดเกมมากกว่านะแต่ว่าถามว่าทาง Lost Boy มีตัวจับไหมก็มีแหละค่ะ Disruptor ก็มีนะคะ Ember เองก็มัดได้สลาได้ก็มีอยู่10 seconds remaining. Lost Boy ค่ะ พิกสุดท้าย แบนสุดท้าย 5 seconds remaining. Eagle Eye แบนสุดท้ายเลือกแบนจักรนอนไปซึ่งจะเป็นจักรนอนก็ได้นะที่จริง แต่ Reserve time. ไม่รู้สิ อาจจะเอาจักรนอนมาใช้กับดักเซียได้ก็จริงแต่ผมไม่ค่อยเห็นด้วยเท่าไหร่นะถ้าสมมติว่าไม่แบน Lost Boy ก็อาจจะไม่เลือกอยู่ดีหรือเปล่าเพราะอะไรเหรอในความคิดนุ๊กเพราะแบบถ้าไปสู้เลดมันจะลำบากไงแต่ถามว่าได้ไหมมันก็ได้นะอยู่ที่ความสามารถของผู้เล่นด้วยนะโอ้ขอบคุณพี่มิวสิกแมนนะคะในเรื่องของการกด Subscribe ด้วยนะจ๊ะแม่อันนี้อาจจะยากนิดนึงตรงที่ไม่มีข้อความขึ้นในช่องแชทเรานะปกติเวลา Subscribe เนี่ยมันจะมีข้อความขึ้นในช่องแชทด้วยแต่พอดีว่าอันนี้เรามาพากย์ที่ช่องของทางรายการนะคะยังไงก็ขอบคุณทุกท่านด้วยในเรื่องของการโดเนทเนี่ยหรือการบิดนะคะทำได้เหมือนเดิมนะคะลิงก์นุ๊กเปลี่ยนให้แล้วใครอยากที่จะโดเนทมาช่วยค่าน้ำค่าขนมอะไรอย่างเงี้ยนะค่ายงค่ายาอะไรก็ตามแต่ลูกอมนะคะกดเครื่องหมายตกใจตามด้วยคำว่าโดเนทนะคะก็จะมีพิกัดแจ้งให้นะส่วนใครที่อยากบิดนะคะก็ต้องไปที่ Channel นุกนะคะแล้วก็ไปกดบิดจากทาง Channel แต่ว่ามันจะมี alert แจ้งเตือนนะคะตามปกติน้ำแข็งก็ลงแก้วนะไม่ต้องกลัวไม่ลงน้องเอิร์ธบอกทีมโดนเหมือนพี่จำได้ว่าพี่ทักน้องเอิร์ธเรื่องลิงแล้วนะลิงมาสวัสดีน้องเอิร์ธนะคะน้องเอิร์ธพี่นุกหิวหนองมาก Admiral Konka Dire team's turn to pickว่าจะชวนน้องเอิร์ธไปกินก๋วยเตี๋ยวเรือกับน้องนิวนะเดี๋ยวรอหาวันว่างอีกทีนึงไม่อยากกินก๋วยเตี๋ยวเรืออนุสาวรีย์มากตั้งแต่เรียนจบไม่ได้ไปกินอีกเลยแบสสุดท้ายไม่ใช่ค่ะพิกสุดท้ายค่ะเนื่องจากเป็นกังก้าค่ะ5 seconds remaining นี่กะเอามาพิกคาดเต็มที่เลยนะฮะตัวสุดท้ายค่ะ Eagle Eye ค่ะเลือกจับมาเป็น Shadow Fiend นะคะประเด็นคือ Lost Boy
มีคอมโบกับอันติดักเซียใช่กังไก่ก็เรือไปลงได้อะไรก็ได้นะแต่มันต้องเป๊ะจริงนะถ้าเกิดสมมติว่าพลาดคอมโบอะไรพวกนี้ไปเนี่ยเรื่องดาเมจนี่ก็อาจจะมีปัญหาเหมือนกันทางนู้นเนี่ยตัวสุดท้ายเป็นชาดูฟีนด้วยนะซึ่งเป็นฮีโร่ดาเมจหนักตัวบางเนี่ยแต่ดาเมจหนักมีดีเลย์เกมนิดหน่อยนะเพราะว่าตั้งหลักๆไว้ 10 seconds remaining ที่ทวิตเนี่ยประมาณ2นาทีนะคะแต่ว่ามันจะมีดีเลย์จากตัวด้วยนะคะซึ่งเอ็นเดย์จากตัวที่จะเกี่ยวกับพวกเราวันนู้นเองก็จะดีเลย์ด้วยเหมือนเวลาเราพากตัวนอกอะค่ะไม่พากในห้องนะเพราะว่าถ้าเกิดพากในห้องต้องตั้งดีเลย์5นาทีแล้วนุกจะคุยกับช่องแชทไม่รู้เรื่องเลยนะบอกตามตรงตายแล้วมีใครมาจับกล้องด้วยนะเห็นป่ะผมไม่ได้พากในห้องต้องบอกว่าฉลาดไปฉลาดน้อยอยู่ตั้งนานนะฉลาดเยอะนะไปพากในห้องตั้งนานแล้วคุยกับช่องแชทไม่รู้เรื่องเลยโอเคเหมือนจะมีงานพอดเกมนะคะบอกว่าทางทีม Eagle Eye อ่ะบอกว่าเลข1ของไม่ติดนะคะขอเวลาแป๊บหนึ่งกังก้าโน1 Thailand ด้วยนะเดี๋ยวรู้จักเลยนะว่าโน1 Thailand จริงไหมขานชื่อจากฝั่งของ Rod Boy ก่อนนะคะก็อยู่ในฝั่งของ Radiantทางคุณลันบอยค่ะสลาด้านะในส่วนของเนี่ยนะคะดักเซียค่ะแล้วก็คุณน้องปลื้มมี่นะคะดิสรัปเตอร์ค่ะคุณเตงไม่เล่นซับนะผมจำได้แม่นเลยวันนี้เตงไม่เล่นซับนะคะเล่นเอ็มเบอร์สปิริตครับเกมนี้เอากังก้ามาคุณมู6666นะคะ666กังก้ามาเล่นนะฮะEagle Eyeค่ะอยู่ในฝั่งของรายนะคะเกมแรกมิคาซะมังกี้คิงค่ะลีโอแน็กนะฮะเซนทรัลวอลเลนเนอร์ TNK รูบิกค่ะบีบีนะฮะชารูฟีนค่ะแล้วก็บาบายาก้านะฮะอันติเมทในเรื่องของเดี๋ยวก่อนเกือบแล้วเวลาผมว่าแล้วเชียวแม่ถ้าสมมติว่าดีเลย์5นาทีอ่ะคุณรอไปเลยนะอีก10นาทีอ่ะกว่าผู้เล่นจะลงหายนะคะเพราะว่าปกติผมพากในห้องดีเลย์5นาทีดีเลย์ทวิตอีก2นาทีก็7นาทีแล้วไม่รวมโปรแกรมอีกเกือบ10นาทีอ่ะเกือบสวัสดีคุณเทียนาด้วยนะงองแงอะไรฮะสวัสดีอาจารย์โอมด้วยค่ะคัมมิ่งก็อตมิลานามาดิมีการท้าทายอำนาจมืดกันเล็กน้อยนะฮะรู้สึกเรื่องรูนนี่น่าจะมีปัญหาค่ะเห็นปะผมบอกแล้วแหมโชคดีจริงๆนะที่เราสำนึกได้ว่าไม่ควรจะพักในห้องแบบนี้ใช่ไหมแย่งรูนเขาไม่สำเร็จค่ะกระทืบซ้ำไม่มีอะไรนะดูในเรื่องของวอร์ดนิดนึงนะคะด้านบนเนี่ย Observer ของฝั่งได้ตรงกลางนะฮะ Radiant เองก็ปักไว้เหมือนกันนะคะเอาไว้ช่วยกังก้าซะหน่อยกังก้าค่ะเล่นกลางเจอกับ Shadow Fiend นะคะ Disruptor คอยดูแลด้วยเช่นเดียวกับ Monkey King ก็เป็นตัวโรมิ่งนะทางฝั่ง Eagle Eye ด้านล่างอ่ะเลือกวางมาเป็น Ember Spirit นะกับ Sarada ค่ะเจอกับ Central Warner ในส่วนของด้านบนนะคะ Off Lane เนี่ยจับ Dark Seer มาเล่นนะคะเจอ AM Ultimate มี Rubick คอยดูแลนะทำหน้าที่ดึงคีป
ผู้เล่นบอกเกิดมาเป็นคนดีตลอดเลยนะฮะไม่เคยเข้าคุกมาก่อนไม่มาเข้าก็ตอนเล่นเกมนี่แหละค่ะเอ้ยจะตายแทนกับมิกาซ่าเอาไงดีคะเขาอีกคลิปเดียวจริงๆค่ะเปิดปัดเลยอ่ะแล้วเป็นคิวของลิคัปเตอร์ด้วยค่ะไม่ได้แย่ไปหาเลยนะฮะตีแรงจริงๆอ่ะคุณก้าเพื่อสวนมาตรงนี้แต่ยังไม่มีอะไรนะฮะแม่ตีกระจายเข้าใส่รูบุกจับยกบรรจงวางคัดสไตล์เองหรือเปล่าเพราะนี่ชาโดฟีนเออหามุมจะตีอ่ะจุดวายนะตีแรงกราวก่อนนะค่อนข้างเหนียวด้วยอ่ะลาด้าเก็บตายเป็นอินวิสนะคะไหลเข้าเลนกลางมาแบบนี้ในส่วนของมังกี้คิงอ่ะมันจะไหลเข้ากลางเหมือนกันนะคะจับกระทืบมาตรงนี้ยังไงดีคะเอาละค่ะโดนบุกน้ำเจ้าใส่ฟิวขังชาดูฟีดเอาไว้แล้วก็ตายคาฟิวเลยค่ะเป็นคิวของฮู666นะคะเหยียนเคช่วยอะไรยากด้วยค่ะจังหวะเมื่อกี้นี้เก็บอินวิทแล้วไหลมาแต่ไกลเลยค่ะเปิดเกมมานะเข้าสู่ช่วง3นาทีตอนนี้ทาง Lost Boy ค่ะเก็บไปได้2ตัวแล้วอีกวายยังตีไข่ไม่แตกเลยนะคะ Are you even trying มีประเด็นอีกแล้วอ่ะตรงนี้ตีสู้กันไปแต่กลายเป็นทางกุ้งก้างอ่ะที่ตายอ่ะโอ้ยังไงดีครับมาต่อยอดเพื่อนหน่อยใช่ไหมครับไม่ทันเนี่ยไหลตามมาตรงนี้ทุบขึ้นแทงกราวได้แล้วนะยะอย่าตามเลยดีกว่าค่ะตีใครแตกจนได้ค่ะเล่นกลางโหโดดมาตรงนี้ยังไงดีคะเอาทวนฟาดหน้าไปตรงนี้ยังไงดีไม่มีทางหนีค่ะเสียไปหนึ่งศพค่ะอีโจ้ไอ้ทำคือสองศพรวดเร็วมากๆเลยค่ะแต่เรียบร้อยไปนิดนึงค่ะจางเสียนะคะแหวนหนีไม่ได้ด้วยเดินเข้าไปติดป่าเกือบสิบอกว่าเกือบก็เกือบสิพวกนี้นี่ด้านบนค่ะ observe ด้านข้างนะคะ observe เหมือนกันค่ะรอได้ไหมค่ะมังกี้คิงไม่อยู่ด้วยค่ะกดเซิร์กให้กระทุ้งมาตรงนี้ค่ะว้าวเต็มๆเลยค่ะกะยากค่ะกะยากก็คือออกตัวไปมาจากไกลๆด้วยไงคะทางนี้ก็เห็นก่อนถอยก่อนถึงความเร็วจะสู้ไม่ได้ก็เถอะ They're beating on Dire's top towerเข้าสู่ช่วง5นาทีค่ะจับกระทืบมาตรงนี้เอมเบอร์ยังไงนะเรียนการขู่ไว้ก่อนค่ะด้วยอ้าวเห็นเลือดหน้ากินไว้เต็งไม่เล่นซับนะเอายังไงเต็งจะกลับบ่อแล้วงานนี้ขวดไปเต็มๆหนึ่งทีค่ะเป็นคิวของมังกี้ค่ะมังกี้คิงนี่แหละมีทักษะนะฮะโรมมิ่งไปทั่วแมปเลยค่ะยังไงดีคะชาดูปีนโดนล้อมอีกแล้วเอ็กมาร์คมาโอเรดไปสวยค่ะแล้วก็ตายค่ะชาดูปีนทำท่าจะรอดด้วยนะครับไปทำท่าได้เดี๋ยวเป็นคิวกันแล้วชาดูปีนรอดด้วยมีกระสับมาเติมจังหวะนี้กลายเป็นทริปเป็นคิวหรือเปล่าคะเสียไป3ตัวเลยค่ะจากจังหวะมาแก๊งชาดูปีนเลยค่ะโอ้โหนี่มีวอร์ดแล้วนะด้วยดาเมจค่ะมีกี่เนี่ยค่ะอ๋อมีดาเมจแล้วค่ะฟีนโอ้โหจังหวะเมื่อกี้นะบีบีเพิ่มความหล่อให้ตัวเองขึ้น3เอา 30% เลยนะคะจากตอนแรกคนช่องแชทถามความหล่อแล้วต้นบีบีเท่าไหร่คะขอไม่ตอบแล้วกันนะ
พราะผมจำหน้าบีบีไม่ได้ด้วยไงฮะจำได้แต่ฮีโร่ที่เขาเล่นนะคะเขาชอบเล่นมีโป้บ่อยๆหน้าอาจจะเหมือนมีโป้ก็ได้นะเจอเรากระทืบได้บีบีแต่ว่าอย่าหนักนะฮะเราไม่ต้องหิงยังไงเอาทวนฟาดหน้าแล้วครับติวขาเอาไว้แต่ด้วยนี่แหละค่ะเจอชาทุกปีนเรสก็ไปอีกแล้วนะฮะเอ๊ะทำไมมันกระตุกกระตุกเออใช่แหลกผมก็แหลกเหมือนกันผมพิมพ์ไม่ได้ผมลืมไปว่าผมไม่ได้อยู่ในห้องโอ้โหเบ๋อเลยคนภาคก็แหลกเหมือนกันค่ะมีจังหวะกระตุกนะฮะอ่ะลองดูนะฮะพอสเกมมันก่อนโอเคทางลอสบอยขอเวลาเล็กน้อยนะก็จังหวะกลางเมื่อกี้นี้ต้องบอกว่าชาลูฟีนหล่อมากเลยอ่ะดาเมจไม่พอค่ะชาลูฟีนแล้วด้วยจังหวะที่ส่วนนึงก็ต้องให้เครดิตผู้เล่นนะคะด้วยวิจารณญาณของชาลูฟีนนะที่ค่อนข้างดีเลยคือไม่ตื่นเจอล้อมอยู่3ทางนะคะแบบนี้เลยแต่ก็คือไม่ตื่นนะคะก็รู้ว่าสลาด้าบางอยู่แล้วเราเลือกสลาด้าตั้งแต่ตอนที่เข้าไปเล่นงานชาลูฟีนเนี่ยโดนเขาตีนะแล้วก็เรดตรงจะตายอยู่แล้วนะได้มาจังหวะนั้นได้สลาด้าทนมือทนไม้ชาลูฟีนไม่พอค่ะแล้วจังหวะที่ถอยกลับไปเนี่ยคุ้งค่าเองก็เลือดน้อยเหมือนกันนะโดนทาวเวอร์ยิงอยู่ด้วยนะก็กลายเป็นเสียสองศพนะให้ชาลูฟีนแล้วก็เสียดิสรัปเตอร์ตอนจังหวะถอยด้วยเมื่อสักครู่นี้อะลงมานะฮะช่วงจังหวะรูนไม่น่าหิวรูนเลยนะอาจจะเห็นว่ามีสกิลอะค่ะยังไงก็น่าจะช่วยเหลือตัวเองได้อยู่นะแต่ประเด็นคืออย่าลืมนะมังกี้คิงนี่มีสกิลไอ้เจ้าทวนเนี่ยที่ค่อนข้างน่ารำคาญเหมือนกันนะแล้วเมื่อกี้มากับชาโดว์ฟีนด้วยกลายเป็นตอนนี้เนี่ยสกิลของทาง Lost Boy อะค่ะโดนสตาร์ทไว้ที่2ตัวตั้งแต่ต้นชั่วโมงแล้วนะตอนนี้ก็กลายเป็น Eagle Eye นะขึ้นนำ7ตัว2ต่อ7มาตามดูในเรื่องของเลเวลอะอย่างที่เห็นค่ะยังมีอีก5ท่านที่ยังไม่มีอันตินะคะก็รวมถึง Ember Spirit ด้วยในเรื่องการเงินค่ะ Shadow Queen นำอันดับ1ตามด้วยอันติเมทนะคะช่วงนี้ค่ะอันติเมทตีฟาร์มแล้วนะคะก็น่าจะเป็นต้องบอกว่าคราวซวยก็ว่าได้นะทีม Lost Boy นะอันติเมทเกิดนะคะอันนี้ก็ด้วยการเดินเกมอะค่ะของซับทางฝั่ง Eagle Eye เนี่ยต้นเกม Lost Boy เหมือนจะคุมเกมได้นะที่เล่นกลางไม่มีเล่นไหนเสียแต่พอหลังจากที่เสียแล้วก็เสียยาวๆเลยนะคะต้องชื่นชมตัวเองด้วยจะมาเล่นงานอีกแล้วมาเล่นกลางตรงนี้ยังไงดีคะเปิดอันติแว้นหนีก่อนค่ะไม่ได้อีกแล้วค่ะค่อนข้างชื่นชมมิคาสะนะเกมนี้เดินเกมได้ดีไปเล่นไหนก็ได้คิวตลอดจับเฉือนมาตรงนี้การหลังมังกี้คิงมาแล้วค่ะกระโดดมาดูพิกัดก่อนนะฮะเอาไงดีคะทำท่ากระโดดใส่ค่ะสโลมาหน้าหมายหวดตรงนี้มันไม่รอดค่ะเอาไงดีคะตายแลกกันไปค่ะดุเดือดเหลือเกินนะคะสองแลกสองค่ะในส่วนของ TNK ไม่เหลืออะไรแล้วค่ะสลาด้าก็ไม่ตามเหมือนกันRadiant's top tower has looked better. จังหวะเมื่อกี้ก็เสียงไปนิดนึงนะตรงที่เข้าไปเล่นในทาวเวอร์แล้วพอดีไม่ทันจัสมัชเฮลป์ส์บอทอมดูด้วยนะว่าตัวเติมเข้ามาแล้วในเดือนหลังก็เติมพอดีถ้าเมื่อกี้ไม่เติมก็น่าจะได้คิวแบบอีซี่เลยอันติเมทค่ะฟรีฟาร์มแล้วไม่ใช่ว่าฟรีฟาร์มอย่างเดียวนะคะก็ดันทาวเวอร์จนได้จะได้เป็นทาวเวอร์บนแล้วสวัสดีคุณแลนไลท์แอนด์อีวิลด้วยนะสวัสดีคุณพิกเล็ตด้วย
การเงิน 2,000 บวกค่ะ Eagle Eye สดก็มี 2,000 บวกเหมือนกันที่หนึ่งการเงินยังคงเป็นชาโดว์ควีนค่ะ Mega Kill โอ้โหกังก้าอะไรกลางขอภัยด้วยค่ะเป็นศพเลยกด Fortify เนี่ยเพราะโดนดันถึง2 Tower ค่ะด้านบนเองอัลติเมทพยายามจะมาเก็บพาวเวอร์ให้ได้นะตรงกลางเองก็หลังจากได้กังก้าไปก็ไหลด้านต่อค่ะมีงานสโมกนะคะสโมกหายเจอ TNK ก็เอาไงดีสลาด้าสปีดเลื้อยเข้าใส่เจอจับยกบรรจงวางเข้าหัวเอมเบอร์ก่อนค่ะเปิดอัตติให้ TNK วิ่งหนีมาเจอดิสรัปเตอร์ตังหวะนี้แล้วอุ้งกดไป2คนสวยงามค่ะดิสรัปเตอร์ตายตัวแรกนะโดดขึ้นต้นไม้กระโดดลงมาเพื่อสโมกค่ะที่รัดบอยนะคะเดินหนีแล้วเจอจับปั๊ดไว้นะจับทุกไว้ก่อนเลื้อยเข้าทาวเวอร์ค่ะตัดสินใจดีค่ะไม่งั้นก็อาจจะตายได้นะแม่ช่วยเหลือกันดีอ่ะอีกอายต้องให้เครดิตลูวิกเองด้วยนะเอาตัวรอดได้เจ๋งเหมือนกันนะฮะจังหวะจับยกสลาด้าวางที่เบิร์นโดนหวดอีกแล้วค่ะจับเฉือนมาตรงนี้เรือนลงเป็นมรดกทิ้งไว้ให้เพื่อนค่ะก่อนตายได้บังกี้คิงไปค่ะในส่วนของทางเซนรอเองไม่มีแว้นแล้วนะฮะยังไงดีคะจับคืนได้ค่ะจับเหยียบหัวไปถึงจังหวะเอาเชือกมัดเอาไว้นะคะจับขึงเลียวแนกบอกไม่เอาเราไม่ชอบขึงเราไม่ซาดิสแล้วฟิวขังไม่ทันค่ะแต่ว่าทางฝั่งของเต็งไม่เล่นซับเลยค่ะแก้งานได้เสียค่ะต้องถือว่าอึดเหมือนกันนะเซนรอRadiant's middle tower is under attack. อะไรวะเคยไปส่องผมตอนผมเล่นชาดงฟีนี่เหรอมันก็ต้องมีการเลสว้าวกันบ้างหรือเปล่าจริงๆแล้วผมเป็นคนโอ้โหจัปเปอร์ตายแล้วฮะตรงกลางฮะไปยืดเปลี่ยวๆทำไมล่ะครับพี่แหมขนาดกังก้านี่ยังตายเลยอะดิสเปอร์จะเหลือ Radiant's middle tower could use some help ดูฟีนครับรอเวลาเปิดเผยตัวนะมีชาดูเบรดแล้วทั้งในตัวบีบีนะฮะเอาไงดีกดไล่มาตรงนี้ด้านหลังอะกดชาดูเบรดมาแล้วค่ะระหว่างนั้นเอ็มเบอร์สกิลิตไปตายนะคะด้านล่างค่ะแต่ว่าด้านบนที่เขาไฟกันมาแต่ผมดูด้านบนก่อนค่ะเรือลงมาจังหวะนี้นะกดเซิร์ฟนี้ค่ะเอาไงเต็มๆหัวเทียนเคเลยค่ะกดสติ๊กยื้อมาเทียนเคนะคะก๊อปเรือแล้วก็โอ้โหจุ่มเรือเข้าใส่แต่ไม่โดนใครค่ะจังหวะก๊อปก็ว่าสวยนะคะก็กลายเป็นบีบีค่ะที่มาตามเก็บเรื่อยๆนะคะตรงนี้กดชาร์โดเบรดครับยังไม่ได้รีเควียมนะคะด้านล่างเองค่ะมาตามดูกันต่อเลยค่ะดิสเปอร์เอาตัวรอดได้เกือบตายค่ะมาตามเล่นงานที่วีโอแดกนะคะลดเกราะเข้าใส่ค่ะจับเย็ดหัวซ้ำมากดสับไปตรงนี้ค่ะตกต้นไม้ยืนมึนอยู่ไล่ตามต่อ TNK เติมวาร์ปลงมาเอาไงฮะไม่สู้ค่ะกลับก่อนแม่ไฟกันผมจนผมจับกล้องไม่ถูกเลยอ่ะด้านบนก็ไฟนะคะจังหวะที่เราจับกล้องด้านบนอยู่นะเอมเบอร์ตายด้านล่างนะโดนทางเซนทรัลเก็บไปนะคะหลังจากที่ไฟด้านบนเขาจบแล้วเนี่ยด้านล่างก็ไฟกันต่ออีกนะอะไรจะขนาดนั้นการเงิน 6,000 ค่ะส่วน FP ก็อย่างที่เห็นนะคะ 4,000 เข้า 5,000 และเป็นของ Eagle Eye ทั้งหมดเลยในเรื่องของไอเทมค่ะจะต่อที่อะไรนะ Not much good happening to Radiant's bottom tower ชาดูเบรดคุณลี่แล้ว Radiant's bottom tower got problems มีงานสโมค่ะนำทีมโดยเซนทรอลเลย Dire's middle tower isn't going to last ทาวเวอร์เขาเปิดอัตติมาจังหวะนี้กระพือไปลงเรือไว้ก่อนตายค่ะแม่ยังสาวตัวน้องป้าซ้ำด้วยนะมีแต่สาวกลัวตายไม่สนิทเลยเจอแบบนี้ต้องยอมมากมากตอนนี้เพื่องานนี้โดยเฉพาะในเรื่องของทาวเวอร์ค่ะ Eagle Eye ได้ทาวเวอร์ที่1นะคะด้านบนไปแล้วหลอกเหมือนจะกลับนะคะแต่ไม่กลับค่ะ Regeneration ตามดูทาเลนต์นะทาเลนต์แรกของ Shadow Fiend เนี่ยอัพมาเป็น Attack Speed ตรงกลางประเด็นเนี่ย
ลงอันติไว้กลับมาที่มังกี้คิงกับไปหน้าสั่นเลยอ่ะเอาไงดีคะคริสกลับมาลงทันกับเพียนเกงอ่ะไม่ได้เป็นเล็บแนทไงไงดีตรงนี้โอ้แยกร่างรัวๆเลยไงดีคะคริสกลับไปโดนน้ำฟูเข้าเต็มหน้าเลยค่ะจากสกิลน้ำฟูนะฮะตลอดอยู่แล้วค่ะเทียนเจได้ฝั่งตัวจับก็ไม่โหดขนาดนี้นะคุณอากาศรอดไปแล้วเอาเกรดเพิ่มเติมจากชาดูฟีมาเป็นซิลเวอร์เอ็ดนะคะในส่วนของบาบายาก้ายังไม่ได้เห็นมานาวอยเลยนะทำหน้าที่เรื่อยเลเวล10ยังไม่ได้อัพพาเลนแน่นะเอ็กมาร์กมาเรือพุ่งใส่เต็มๆหัวเลยค่ะมังกี้จริงมารวมแต่รวยฟาดทวนมาตรงนี้ยังไงดีคะอยู่กับเติมไม่ถูกนะจับเป็นนอมายังไงอยู่ตรงนี้กรีนกลับไปโดนเล่นงานเป็นพิฆาตแทนค่ะสวยแทนเบอร์เหมือนกันอ่ะดาร์คเซียก็มีทาเลนต์แล้วไปเพื่อไปเต็มๆเลยค่ะแต่เลือดก็พอมีอ่ะเจอจังหวะจุกแล้ววอลแบบนี้นะชาโดปีนอ่ะไม่น่าจะรอดกันคนจะดูเบรดนี้แต่ว่าเขาปีดันอย่าจับมัดตรงนี้ยังไงดีก็พยายามตีสู้กับอ้าวอ้าวอ้าวเรื่องเศร้าค่ะนี่เลยค่ะกลายเป็นก็อดไลท์นะคงปีบีด้วยค่ะแล้วดิสซัปเตอร์นะคะก็ฆ่าได้แบบวันทุกวันทันด่วนเลยครับอะไรมันจะเศร้าขนาดนี้ตรงกลางอะเจเจยังไงดีคะก๊อปมาได้เป็นเอ็กมาร์ค่ะวางไม้เพื่อนกระทืบนะคะมีฟริ้งแล้วค่ะสำหรับเซนทรัลวอลเลนเตอร์ยังไงดีอันปิดเลยค่ะเจอหวดไปเต็มๆนะคะสำหรับทางฝั่งของมูนะคะการพลาดที่จะสั่งของเหลือจะทำการใหญ่ในรุ่นใหญ่ใจต้องนิ่งการเงิน 7,500 อีเกิลส่วน XP ก็ 7,500 เหมือนกันนะ That should help. Are those cracks in Dire's top tower? มีคนทางออกของนั้นแปลกดีThey're beating on Dire's top towerRadiant's middle tower shouldn't have to take this abuse. ดูละพีทของผู้เล่นนะบางทีผมก็ว่าไม่แปลกมันแล้วแต่สถานการณ์ในการออกของแต่ถ้าเกิดเป็นผมออกนี่คงจะแปลกนะผมชอบลองอะไรใหม่ๆลองอะไรมั่วๆพูดอย่างนี้ถือจะถูกดูทาเลนต์นะคะก็เมื่อกี้พาดูไปของดิสซัปเตอร์ยังไม่มีเอมเบอร์ล่ะเอมเบอร์ทาเลนต์แรกอะในส่วนของกังก้าก็ได้ทาเลนต์แรกก็เหมือนกันนะคะอัพเป็นเรื่องของดาเมจมามังกี้คิงยังไม่ได้เป็นพอเองจับเป็นดาเมจมาเหมือนกันรูบิกยังไม่มีนะคะอันนี้ทาเลนต์ที่2มาแล้วค่ะเอาเลือดนะคะบีบีส่วนของบาบายาก้านะคะดาเมจกับไอฮัสปีดทันเนี่ยต้องระวังนะคะมีดาร์คเซียค่ะที่สามารถทำลายต้นไม้ได้นะมีปิดด้วยหรือขอบคุณไลท์การปิดกันที่นี่จะไม่ต้องตายอีกแล้วค่ะวินกลับไปไม่ทันนะโดนโยนแดดเอาขวานจามหน้าแหกไปก่อนนะฮะมาเติมกดชาร์จเบรกมาแล้วค่ะเตรียมพร้อมนะคะในขวดมีอิลูชั่นด้วยกดดันที่ทาวเวอร์เทียร์2ต่อค่ะในเรื่องของทาวเวอร์เทียร์1นะคะพังหมดแล้วลอสบอยทาวเวอร์ของ Eagle Eye ค่ะทาวเวอร์เทียร์1เสียไปแค่ทาวเวอร์เดียวนะด้านบนแย่งกลางวัตตีดิสซัปเปอร์เลยอย่าลบอัตติมาตรงนี้แต่ไม่ไหวค่ะเอาไงดีคะจะกลายเป็นดับเบิ้ลคิวเอาได้นะคะแหมเพียงเกะก็ขอให้ผ่านชื่อผิดเพียงเกะบอกตูจะดุ้งเลยตูอยู่นี่ตูอยู่นี่
ตายไป2ศพนะคะแต่ว่าแลกด้วยชีวิตตัวเองไปเหมือนกันนะคะชาโดว์ฟิล์มเอามังกี้ทิ้งวางเหยื่อไว้ฮะรวบมาจุกไหมไม่จุกค่ะโดนจับยกไว้ก่อนละคือมาตรงนี้นะคะมังกี้ทิ้งช่วยเพื่อนได้ไหมเฮ้ยเฮ้ยใจนายไม่ได้ว่ะโถดมากนะพี่ขสะทีมเคบอกรอบหน้าอีกรอเลยพี่ขสะเราจะไม่ช่วยนายแล้วโขนต้นไม้เล่นได้อย่างมีความสุขเลยฮะก็อาจจะรู้ค่ะด้วยความที่มี observer นะน่าจะรู้ว่าทางฝั่งของ Lost Boy มากันเยอะแล้วตัวเดินเกมของตัวเองก็อยู่ไกลๆทั้งนั้นเลยนะถ้าโผล่ตัวไปเนี่ยไม่ได้แค่ช่วยเพื่อนได้ไม่ได้นะจะกลายเป็นว่าตัวเองตายด้วยก็ตัดสินใจนะอยู่ที่การตัดสินใจที่จะลงมือแต่ก็ยังไงหลังไมค์ก็คงต้องไปเคลียร์กับ TNK เอาเองนะการเงินแตะหมื่นแล้วค่ะส่วนไอ้พี่หมื่นเหมือนกันผมยังเครียดไทป้า10วันนั้นอยู่เลยนะสวัสดีคุณเทียน่านะทำไมอ่ะไทอาชีพของผมไปทำอะไรพวกคุณโกรธเคืองหรือว่าผมเก่งเกินไปจริงๆแล้วเนี่ยทีมไทยหลายทีมก็ติดต่อผมมาเหมือนกันนะแต่ด้วยความที่ผมก็ไม่อยากแบบอยากให้ทีมของข้ารู้สึกว่าโดนโกงผู้เล่นเก่งๆผมได้ร่วมทีมดิจิตอลจริงจังมากเลยอ่ะอันตีด้วยนะจับเป็นอันติเตเลยโดนนะครับพิกัดเดิมเลยจับจุ๊กมาตรงนี้โดนสลาด้ากระพือเข้าใส่อยากขโมยมาตรงนี้เป็นรถกรอกสลาด้ารีเทียบด้านหลังมาตรงนี้ไม่ได้สมใครไปฟอสซ้ำอีกเลยค่ะ TNK เปิดเผยตัวตนที่แท้จริงก็กลับบ่อสิคะแม่ตอนแรกเพื่อนว่าจะเข้าไงแม่ผมมั่นใจเลยนะว่าชาตุฟินต้องบอกเฮ้ยพวกดีพวกดีแต่ตอนนี้ชาตุฟินไปไหนทีตัวเองกลับมาแล้วเพราะถ้าเกิดไม่มีคำสั่งพยายามจะไฟเนี่ยเทียนจีนไม่เข้าไงแต่จังหวะที่เห็นก็น่าจะต้องปล่อยอะเหมือนที่มีขสะปล่อยตอนแรกแต่คือตรงนี้อาจจะไม่รู้ด้วยว่าเขามากันเยอะพอเห็นว่ามากันเยอะนะแล้วจังหวะรีเควียมเนี่ยทำเกมให้ได้ไม่ดีเท่าที่ควรนะก็ถอยดีกว่าไม่งั้นเมื่อกี้นี้ก็อาจจะเสียไปชาลูกฟินด้วยไม่มีรีเควียมนะอีก25วินาทีหลบรอข้างป่าสับเปิดมาก่อนโดนกับเพื่อนสองตัวสวยงามมากๆกับโอเรนมาตรงนี้ค่ะสิ้นไปเลยนะฮะสองตัวสลาดาครับบริงสวนเข้าไปนะฮะแล้วหลบวาร์ปกลับบ้านเลยค่ะแม่จังหวะนะแย่เกมกลับได้สวยและเร็วมากค่ะพี่ก็ไอมีออฟเซอร์เวอร์บอร์ดค่ะของฝั่งเรเดียนอยู่จะออกต่อเป็นอาร์กานิมนะฮะเซนทรหายหน้าหายตาเลยนะคุณก้ามาเป็นอัมเลดกับการเงินในตัวอีก 1,600 นะฮะการเงินบวก XP เป็นบวกนะทั้ง2อย่างเลยเป็น Eagle Eye นำนะคะแล้วตรงนี้ก็มากดดันที่ด้านล่างนะในป่าด้านล่างนี่แทบจะเดินกันไม่ได้แล้วค่ะ Lost Boy ด้านหลังทาวเวอร์ค่ะมี Observer ปักอยู่ด้วยดูว่ามีใครมากันหรือเปล่าคือการปักบอดแบบนี้นะฮะก็ปักเพื่อดันทาวเวอร์ด้วยส่วนหนึ่งแล้วปักเพื่อเล่นงานคนที่ประกันนะฮะอย่างเนี้ยค่ะกำลังจะตายหรือเปล่าคะยังไม่มานาวอยค่ะปิวขังกันเพื่อนเอาไว้ก่อนนะแต่ว่าด้วยความที่ช่วยเพื่อนได้แล้วแต่ทาวเวอร์คงช่วยไม่ได้มาแล้วกดชาร์ดเรดมาเตรียมรีเควียมกายไงเดียตีไป2ทีอ่ะหน้าแหกไปเลยครับดักเดียกลับบอเนี่ยรออะไรนี่กดใช้อินวิทด้วยนะท่าทางจะโดนอีกหนึ่งศพป่ะเนี่ยคะทีมซัพเตอร์ไม่โดนทีมซัพได้ทันนะเปิดแหวนให้ปะตาตรงนี้กริฟกลับไปค่ะแต่ว่าเขาฆ่าได้ก่อนนะดาเมจมันพอดีนะก่อนที่จะได้ส่งกริฟกลับไปไหลต่อเข้าโรชานเนี่ยเกมนี้น่าจะแย่แล้วล่ะการเงินอย่างที่เห็นนะคะก็เกือบ 15,000 ส่วนอีกทีก็เป็นการเงินแล้วมาเป็นแมนต้าสไตล์ในอีกหนึ่งชิ้นในเรื่องของไอเทมตามนี้ค่ะถือเอจิตนะคะเป็นชาลูกปีนได้เมกแล้วนะคะทางดักเดียยังไม่ได้รวมเป็นการเล่นเกรฟ
ในส่วนของสลาด้านะมีฟอร์สตาร์อีก1ชิ้นทางอัลติเมทเองก็ออกเพิ่มมาเป็นฟูลลี่เหมือนกันเรื่องของเลเวลค่ะตามนี้ก็ทุกคนน่าจะมีทาเลนต์กันครบแล้วอะหาเพื่อนนะมาล้อมหน้าทาวเวอร์เทียร์2เล่นบนRadiant's top tower is under attack. มีทาเลนต์3มาแล้วมาเป็นออสแตกนะบวก10ฝั่งทั้งเซนทรีออฟเซิร์ฟมีงานสโมกดักรอที่ทาวเวอร์เขาด้วยนะคะตรงนี้ค่ะไปกระพืบได้เอาวนมาหน้าเลยนะกดเมกมาแล้วเซิร์ฟหนีไม่ทันอย่าเจอมานาวอยเล่นงานได้วอยไหมอ๋อมีแค่เสียงมานะเหมือนว่าจะไม่ทันวอยนะตายก่อนเป็นคิวของเรียวเนี่ยเจอเอฟมาร์ค่ะตามด้วยเรือลงมาตรงนี้กระพุ้งตามต่อมายังไงดีคะได้เป็นรถกรอดิสเตอร์ลงอัติไว้ไม่ค่อยสวยเท่าไหร่เนี่ยฟิลไม่ขังค่ะว้ามาตรงนี้ปื้มมีโดนมานาวอยไปเต็มๆเลยค่ะไส้แตกค่ะเสียไป2ตัวนะคะทีมไฟท์ลอสบอยสู้ยากมากๆเลยค่ะด้วยดาเมจด้วยอะสักเลยคือถ้าคือจับได้แต่ดาเมจมันไม่พอที่จะทำให้เขาตายเร็วขนาดนี้ที่จะได้เปรียบเรื่องเกมนะเนี่ยค่ะไอ้เหี้ยนะตรงนี้ยังไงเนี่ยกังก้าค่ะโดนเล่นงานไปตรงนี้บีบีอ่ะเข้าไปเฮอร์ริเคนไปเนี่ยเข้าไปตายในบ้านเขาเลยนะเปิดอัติมาค่ะพิชสารยังไงดีคะตรงนี้ทีมกลับไปจะโดนเล่นงานดูเทียมตกค่ะอัติเมทไม่สนใจที่ไฟนะเป็นบ้านอย่างเดียวค่ะได้เป็นทาวเวอร์เทียร์3ไปแล้วจังหวะเปิดซับมาเทียมเคสเจ็บหนักเหมือนกันค่ะเพราะว่าโดนรถกรอดด้วยฟิลขังเอาไว้ไม่ได้กรีฟกลับมาทันไหมคะเอาไงดีคะเหมือนจะไม่ทันค่ะเซนทรีหน้าบ้านนะคะในส่วนอัติเมท5วิมีมานาวอยทางที่ยังไม่ได้ใช้รีควิมเลยค่ะเริ่มแย่นะคะเหมือนจะเริ่มโดนปิดบ้านเลนกลางคีบตันนะเลนล่างคีบตันแต่ว่าด้านบนยังมีเอมเบอร์ค่ะซึ่งได้บูทออฟทาวเวลมาแล้วนะตรงนี้ก็แยกไปทางที่ด้านบน Dire's top tower is under attack สวัสดีคุณเซนจูจ้าด้วยนะคุณเซนจูถ้าเป็นคุณโมจิจ้าเอาไปลงเฉยเลยเซนจูจ้าสวัสดีคุณไอลาเต้นะสองหมื่นแล้วการเงิน XP 20,000 เหมือนกันนะ17-29เกมนี้เพิ่งเกมแรกนะก็ผ่านไปยังไม่ถึงครึ่งชั่วโมงเลย27นาทีมันได้คิงมาเป็น Echo Saber นะคะอีก1ชิ้นมีไปด้วยจะได้บอส3เอ้ยไม่ใช่จะได้อาการิมแล้วค่ะในตัวนี้มีเกมด้วยนะเกมวันนี้เป็นเกมของทาง Lost Boy นะตกมาจากตัว Lost Boy เลยตีฮีโร่ดอกเกมด้วยเอามาเพื่อจับ Shadow Blade โดยเฉพาะนะ Nothing will stand in my way กด Shadow Blade เข้ามาระเบิดหลายรอบแล้วนะคงจะแค้นมี Butterfly ด้วยค่ะ Shadow Queen Gal Butcher นะเตรียมรอเป็น Episode Blade ค่ะเรื่องของการเงินนี่สู้มันยากมากอันติเมทนี่การเงินหลุดไปแล้วนะการเงินนำอยู่ 20,000 ที่2คือชาร์ลูฟีนะเกือบ 20,000 เหมือนกันนะทางที่1การเงินของลอสบอยจะเป็นดักเบียนะซึ่งการเงิน 10,000 จะแบล็คกิ้งบาร์ต่อมีทักษะRadiant's bottom tower is under attack.
รอจับเอมเบอร์อ่ะโอ้เอมเบอร์จ๋าปวดไม่โดนไงเอมเบอร์กลับล่างได้ทันไงแม่เปลี่ยนแผนการพร้อมกันสองลมนะคะดาม่ายังไงดีคะดิสเซปเตอร์ลงอัติไว้ไล่ปลาดิสเซปเตอร์มาฟรีมี่อ่ะยังไงโดนเรือเข้าไปเต็มๆ2หัวไงมีกระสับโดนเต็มๆนะตายไปก่อนตัวแรกบีบีรีเควียมาเนี่ยโดนเอ็กมาร์กอ่ะพร้อมกับฟิวขังเอาไว้เซนทรอลกระทืบส่วนมาจับเฉือนมาตรงนี้กลางหน้าค่ะได้เล็กช่วยแต่ไม่พอจริงๆอ่ะเมื่อเทียบกับดาเมจชาโดฟีแล้วเนี่ยตายกระปองอ่ะในส่วนของดักเชียร์เองเกือบตายเช่นกันบริ้งเขาบอกไปจับได้เป็นทางฝั่งของดิสเซปเตอร์นะคะเป็นดับเบิลคิวนะของชาโดฟีด้วยการไล่ตีมาจังหวะนี้เอ็กมาร์กลงไปตามด้วยน้ำพุแล้วกระทืบแบบตายคาที่เลยค่ะได้รีเพื่ออัตโนมัติอีกหนึ่งทีนะระหว่างนั้นเองอ่ะดึงเวลาให้กับอัลติเมทกับมาแรดฟาดนะคะก็อย่างที่ตอนแรกในก่อนที่เขาจะเข้าไปนะที่หนูพูดว่าดันพร้อมกัน2เลนนะจังหวะที่บีบีค่ะขึ้นมาเรียกความสนใจนะจากทางฝั่งรอสบอยเนี่ยอัลติเมทนะคะดันจากด้านบนมาจะแตะหน้าบ้านอยู่แล้วถอยกลับไม่ทันแล้วด้วยนะเพราะจังหวะนั้นเนี่ยคือโดนบังคับไฟยังหยุดไว้ที่สตาร์มาเชอร์ยังไม่ต่อเป็นเอพิโซเบทนะแล้วเรียกที่จะออกเป็นฮาร์ดมาก่อนเพื่อเพิ่มความสุขถึกและปึกบึนเอ็กมาตามด้วยเรือลงค่ะดิสเซปเตอร์ไม่มีอัพไปนะโนมีอัพเมทนะครับวิ่งได้หรือเปล่าว่าจับซุปมาก่อนดูตีติดมืออ่ะนี่มันคาวซวยชัดเลยนะคะแหมสลาด้าไม่มืดนี่บริ้งหนีได้แล้วค่ะเสียใจกับการจากไปของของทาง Ember Spirit ด้วยนะคะเราจะไม่ลืมคุณเลยการเงิน 30,000 และ XP ก็ 20,000 บวกใจยังสู้แล้วก่อนมาเป็นคลิกเล็กนะคะตัวของ Nidalus นะคะคลิกใหญ่กังกามาได้ตรงนี้เขามีเกมมาค่ะกระทืบมาเปิดไฟเฉยเลยนะคะยังไงดีอะ TNK โดนเล่นงานไปยังไม่ตายอะโดนหวดมาตรงนี้ TNK เจอหนีก่อนกดชายอะเอาไงดีกะตาลาด้าทำท่ากระทุ้ง3ตัวสวยงามค่ะไหลตรงนี้ทางนี้เปิดอัดไปเด็กแว้นนะจับยกไว้ได้ทันค่ะบรรจงวางมาให้เพื่อนเฉือนนะคะแต่เป็นคิวที่จะสั่งค่ะDyer's bottom tower needs some help.จังหวะไปท้าตีท้าต่อยรอสบอยเพื่อให้เอมเบอร์มาดันเอมเบอร์ตัดไม่ทันนะคะมิคาสะส่วนพื้นที่ไกลยุทธด้วยนะคะสงกรานต์นี่เหรอน้องเอิร์ธสงกรานต์นี้ไม่ไปไหนดังนั้นนะผมไม่ชอบอากาศร้อนอะเออเราไม่สบายอยู่ด้วยนะไปแย่เลยโอ้โหไอ้คนนี้เครียดอ่ะเอพิโซเบทแล้วอ่ะถ้ามึนแบบตั้งจังหวะแรกที่ตีขนาดนี้นะฮะไม่ซวยมากเลยเอพิโซเบทนะมีแค่สองอย่างอัพเกรดมาแล้วเป็นลมไปเลยเบอร์สู้ยากเลยทีนี้ไม่มีซื้อเกิดด้วยมันจะได้เป็นแบ็คกิ้งบาร์นะฮะส่วนทางลีโอแนกและเซนรอก็มีแนวโน้มว่าจะเป็นรีเฟรชเชอร์หรือเปล่าเช่นเดียวกับทางรูบิกค่ะกำลังจะได้เป็นอาร์คานิมเหมือนกันสโมครอที่หน้าบ้านครับในส่วนของมิคาสานะฮะแอบมาทุดงอะไรอยู่ตรงนี้ก็ไม่รู้นะทางผ่านทางผ่านมีหน้าที่ธรรมดาเลนล่างพอดีอันติดิสเปอร์อันติสวนมาค่ะจับอันติเมทไว้ได้แต่ไม่ไหวเลยล่ะโดนปลาปีแบบนี้นะตามด้วยกังก้าค่ะโคตรดาเมจค่ะต้องปีไม่ได้กันแล้วพี่แกตียับเลยค่ะมีซาตานิกมาแล้วด้วยนะทีนี้ก็ปูแหลกนะฮะเอาไงดีคะ
ไม่ค่อยฉลาดเท่าไหร่อะตลาดดาวเกือบตายนี่ได้ฟิวขังเอาไว้ตรงนี้จับจุกมาแล้วตามด้วยวอเรือลงมาจังหวะที่เรามีเพื่อนสวนไปอะเอายังไงดีเนี่ยโอ้โหเฮิร์ทูมาเพื่อตีอะไปทีเดียวตายเลยอะกระทุ้งมาตรงนี้จับเฉือนมาไม่ทันได้แวนหนีอะทริปเปิลคิวอะของทางบีบีด้วยเสียไป2เลนแล้วค่ะเลนสุดท้ายนะก่อนกลายเป็นเมกาทีมค่ะด้านบนบ้านยังมีออฟเซอร์เวอร์บอร์ดด้วยไม่มีซื้อเกิดค่ะออกมากันไม่ได้นะคะเหลือกันแค่2คนกระทืบมาตรงนี้เอมเบอร์กลับเข้าบอร์ได้ทันค่ะลาดากระทืบกลับนะคะกระทืบต้องแลกด้วยชีวิตคุณกับสับม้าไม่ได้ค่ะแล้วตายคาบอกเกมมิ่งก็มาเลยค่ะบาบายาก้าค่ะแหมนี่แท้งกันโชว์ทีเดียวเลยค่ะดิสตัปเปอร์สุดพอดีค่ะสามทีมาเป็นเรียบร้อยนะเกมแรกจบที่เวลา35นาทีกับอีก8วินาทีนะคะ20-41เป็นชนะของทาง Eagle Eye ค่ะนำไปก่อน1เกมเกมหน้านะคะเราต้องมารอดูกันว่าทางฝั่งลอสบอยนะคะจะสามารถตีเสมอได้ไหมจริงๆแล้วเนี่ยลอสบอยเองเรื่องฝีมือลูกก็มองว่าไม่ธรรมดาแหละแต่ประเด็นคือถ้าเทียบไลน์อัพเนี่ยไลน์อัพของ Eagle Eye อ่ะจะมีภาษีมากกว่านะคะในช่วงเล่นเกมด้วยแล้วประเด็นคือตอนช่วงต้นเกมจริงๆแล้วเนี่ยทางลอสบอยทำมาได้ดีแล้วมันมาเสียตรงที่ไขว้เขวไปนิดนึงนะคะโดน Eagle Eye นะคะดึงไปเล่นในเกมของเขานะโดยการที่ Monkey King เนี่ยค่ะ Roaming ไปสร้างความมันปวดให้เล่นอื่นนะคะเลยทำให้ Ultimate นะคะที่ไม่ควรได้ฟรีฟาร์มก็ได้ฟรีฟาร์มนะเป็นที่มาของไอเทมนะคะล้ำสมัยเลทเกมขนาดนี้เอาล่ะค่ะพักเบรกสักครู่นะคะเพื่อฟังเพลงกันแล้วเดี๋ยวกลับมาเจอกันที่เกมที่2นะคะระหว่าง Eagle Eye แล้วก็ Lost BoyThank you.
Yeah.
Dire team's turn to pick. สวัสดีค่ะยินดีต้อนรับกลับเข้าสู่เกมที่2นะคะในการแข่งขันระหว่างทีมEagle Eye นะคะแล้วก็ทีม Lost Boy ในรายการ Beyond Godlike Dota 2 Thailand League นะคะ Presented by Lenovo แล้วก็ 5 seconds remaining เกมแรกเป็น Eagle Eye นะคะออกตัวนำไปก่อนแล้วค่ะ1เกมเกมนี้หวังเสมอนะคะ Lost Boyรอบนี้มีการสลับฝั่งกันด้วยนะคะก็ Eagle Eye อยู่ฝั่งของ Radiant Lost Boy อยู่ฝั่งของ Rai ค่ะทางทีม Lost Boy เนี่ยแบนไป2ตัวนะคะเป็นแบทนัทกับ Salada นะคะเลือกเซนทรอลมาเป็นตัวแรกในส่วนของ Eagle Eye ค่ะจับ Earth Spirit ตัวแรกนะคะแบนทิ้งไปเป็นออฟเมจายกับ Dark Seer นะคะ10 seconds remainingThere's a DC. 5 seconds Can remaining. Can we pause? Reserve time. รอบนี้ Lost Boy บอกขอเอาเซนทรอลมาเล่นเองเพราะเกมที่แล้วเนี่ยเซนทรอลอยู่ฝั่งของ Eagle Eye นะฮะเล่นได้ค่อนข้างดีด้วยจริงๆแล้วสลาด้าเนี่ยของฝั่ง Lost Boy เองก็โอเคค่ะไม่ได้ขี้เหร่อะไรนะแต่ด้วยดัมเบลที่เจอนะทำให้ซาลาด้าเนี่ยบลิงค์เข้าไปกระทืบนะคะอัตราเสี่ยงตายเองสูงมากช่างแตกต่างกับเซนทรอลนะที่มีความอึดและบึกบึนมากกว่าสวัสดีคุณไซนัสชาแนลด้วยนะกดสกอร์ดู2รอบมันก็ไม่ทำให้สกอร์เปลี่ยนนะคะสกอร์เหมือนเดิมค่ะดัสกาเปลี่ยนเรียบสกอร์ไปเรียบร้อยแล้วนะ Radiant team's turn to pick จับหนีน้ำแข็งมาเล่นนะฮะจับทัดมาเล่นนะคะต้องดูว่าอีกก็อายังจะเลือกฮีโร่สายเลดมาเล่นอีกหรือเปล่านะหรือว่าจะมาท้าสู้กับลอสบอยเลยส่วนต้นเกมอะไรแบบเนี้ยจัดเกมมันๆให้พวกเราดูหน่อย Reserve time Dire team's turn to ban. Radiant team ban. Hey, Timber Saw มา 10 seconds remaining.เป็นตัวออฟเลนของเลโอแน็กหรือเปล่าคะ5 seconds remaining จะเป็นไปได้ผมมองว่า Dire team ban เออสปิริตนี่เป็นของมิคาสะนะ TNK ค่ะรับแบนเหมือนเดิมนะส่วนทางฝั่งของ Lost Boy ก็เป็นรันบอยนะ 10 seconds remaining Eagle Eye ค่ะban owl 5 seconds remaining Lost Boy ban เพิ่มไปเป็นแอคนะคะตัวที่4ค่ะจัดตัดขาอะไรทาง Eagle Eye ดีต้องเรียกกันว่าการตัดขาเลยก็ว่าได้คุณแกลบป้ารัวรัวกินแกลบเยอะๆจะได้เอ็นนมโตโตคุณแกลบป้ารัวรัวกินแกลบเยอะๆจะได้ NSZนมโตๆหนมถุงโตๆหรือเปล่าพวกคุณเนี่ยเข้าใจผิดนะคะไอ้อีโม NOM นั่นมันอ่านว่าหนมนะที่ย่อมาจากขนมไม่ใช่นมนะมา NSZ นมโตๆอะไรล่ะเดี๋ยวขอบคุณคุณแรกในอีวิวในเรื่องของการโดเนทด้วยค่ะมาเป็นเลข Channel อีกแล้วนะ322
ป้าเพิ่มเสียงไมค์นิดนึงเสียงไมค์ผมเบาเหรอจริงเหรอวะ5 seconds remaining ก่อนเลยเนี่ยฮัลโหลเดี๋ยวสักครู่นะ reserve time โอ้ไมค์เบาจริงว่ะ ได้ยินดังยังนี่ดังมากเลยนะเอาละวะยามเจ็บไข้ได้ป่วยก็คงจะต้องใช้แบบนี้ไปก่อนนะคะลดเหลือสัก90แล้วกันเพราะ100นี่กลัวจะดังเกินไปนะคะอันนี้คือดังขึ้นมาเยอะหรือยังนะอ่ะโอเคนี่ถึงขั้นไม่เอาไมค์หูฟังพี่สมพงษ์เนี่ยขึ้นแท่นบูชาไว้ก่อนเลยนะเพราะว่าอะไรเพราะว่าไมค์หูฟังมันจะเบากว่าไมค์ตั้งโต๊ะอะค่ะแล้วผมเสียงไม่ค่อยมีด้วยงัดไมค์ตั้งโต๊ะมาเล่นโดยเฉพาะเลยถ้างานนี้เพื่องานนี้โดยเฉพาะบีบีจริงเหรอครับจริงๆดิฮะตัวจริงเสียงจริงเลยฮะเมื่อกี้ชาดูฟีนโหดมากเกมนี้ต้องมาดูว่าบีบีจะเล่นอะไรนะนั่นไงผมบอกแล้วว่าเขาหน้าเหมือนมีโป้เอ้ยไม่ใช่เขาชอบเล่นมีโป้จริงๆไม่เคยเห็นหน้าบีบีนะบอกไว้ก่อนแซวเขาเล่นเฉยเดี๋ยวคนจะคิดจริงจังนะว่าเฮ้ยอะไรนะบีบีเหมือนมีโป้จริงเหรอไม่ใช่อ่ะผมไม่เคยเห็นเหมือนกันแต่เขาชอบเล่นลอสบอยครับเพิ่มดักดัซเซิลนะคะมาเป็นตัวที่3ค่ะตามด้วยเทรมพาซัสซินในส่วนของ Eagle Eye ค่ะจับ Keeper of the Light นะคะเป็นตัวที่3แล้วก็ตามด้วยมีโป้ค่ะตรงนี้เนี่ย Eagle Eye จะเล่น Winter Wyvern เองหรือเปล่าหรือว่าจะเลือกแบนไปเพราะว่าก็เคยเห็นเกมที่ตัวเองจับมาเล่นเองนะเพื่อตัดทางทีมคู่แข่งด้วยแต่ประเด็นคือไลน์ด้วยไลน์อัพของ Lost Boy เนี่ยผมมองว่า Winter อาจจะไม่มาแล้วแหละเพราะมันครบแล้วอะค่ะ2ซับแล้วก็ออฟเลนถ้าเขาจะยอมเปลี่ยนไลน์อัพเอาเซนทรอลมาแครี่เนี่ยดูกลัวมันจะ10 seconds remaining กลัวมันจะสุ่มเสี่ยงไปนะคะ Lost Boy อ่ะตัดพิกสุดท้ายนะไปเป็น LC ค่ะ Regent Commander Reserve timeตอนนี้เสียงไมค์ดังขึ้นยังคะน่าจะดังขึ้นมากแล้วนะแต่ว่าก็ยังไม่เต็มร้อยนะผมขอเพิ่มบูสต์มันสัก90ก็พอนะกลัวร้อยแล้วหูจะแตกกันนะฮะมีคนบอกดังไปเหรออันนี้จริงวะเนี่ย Radiant Team's turn to pick อ่ะโอเคแล้วนะโอเคช่องแชทฟังกันสบายผมก็สบายใจนะแบสสุดท้ายค่ะ Eagle Eye ค่ะ5 seconds remaining เลือกแบนทัสก้าไปเพราะว่ากลัวจะเจอคอมโบอมตะทัสก้าทัสเซิลนะก็ตัดแบนไปดีกว่าเพื่อความสบายใจด้วย มีคนบอกจัดไป Necrophos Dire team's turn to pick เลือกมาเป็น Necrophos ค่ะโอ้แย่เหมือนกันค่ะแบบนี้ Lost Boy คือป้ากำลังบอกว่าอยากได้ไมค์ตั้งโต๊ะใหม่อันใช่ป่ะใช่ก็คือไมค์ตัวนี้มันถ้าสังเกตคุณจะได้ยินเสียงกระแทกอ่ะเพ้อเพ้อเป้อเป้อเนี่ยเวลาผมออกเสียงพอพานอ่ะมันจะเป็นเสียงกระแทกเพราะว่าฟองน้ำมันไม่ค่อยดีแล้วนะใช้มา5ปีบวกแล้วอ่ะน่าจะได้ปลดระวังแล้วแต่ด้วยความที่มันใช้ดีเหลือเกินฮะ109บาทโคตรคุ้มตัวสุดท้ายค่ะ Lost Boy เลือกจากเป็นเออร์ซ่าค่ะไลน์อัพครบแล้วนะเกมแรกก็ Lost Boy นี่ก็เรื่องไลน์อัพก็เกี่ยวเหมือนกันนะบางทีเนี่ยความสนุกของเกม Dota นะไม่ใช่แค่การดูเกมอย่างเดียวมันคือการรับแบนนี่แหละมันเหมือน
เป็นการ5 seconds remaining ประชันฝีมือกันขั้นแรกเหมือนวัดลมปราณนี่ดูหนังจีนมากกันไปหรือเปล่าใช่หนังจีนที่จบเรื่องนึงนะ58ตอนไม้อันละหมื่นไม่เหมาะกับป้าเอาไปคืนคุณผักไม่ไอเฮดโฟนของพี่ผักที่พี่ผักส่งมามันดีเว้ยคุณมันเอาไว้สตรีมดีแบบสตรีมนี่คือผมเล่นเกมไงแต่ถ้าเกิดภาคก็ดีเพราะหลังๆผมก็ใช้ไมค์หูฟังพี่ผักแต่ประเด็นคือตอนนี้เนี่ยนุ๊กไม่มีเสียงไงแล้วไอ้ไมค์หูฟังอะค่ะมันมุมการรับเสียงอะมันต้องไม่ผิดมุมอะถ้าผิดมุมปุ๊บเสียงมันจะเข้าเบาอะค่ะนั่นแหละแล้วสมัยก่อนนุ๊กก็ใช้ในเรื่องของการพูดดังๆนะช่วยเพราะไม่รู้ว่าเสียงเข้าไม่เข้าไงบางทีแต่ว่าตรงนี้ทำแบบนั้นไม่ได้นะก็เลยเอางัดไมค์ตั้งโต๊ะมาใช้ก่อนนะคะมาถึงก็วาร์ปลงเลยค่ะ TNK 2จุดจุดตายนะของเซฟเลนมีงานสโมคค่ะลอชบอยรอบนี้ไม่มีกลงไว้เฮ้ยแม่มาไม่เจอใครค่ะเดินวนกันจนสโมคหายเอาไงดีพวกเรายังรอเลนกลางนะคะมีออฟเซิร์ฟค่ะเปลี่ยนใจมารอเก็บรูนไหมเหมือนที่เมื่อซอจะรู้นะคะเพราะว่าเพื่อนคงแจ้งด้านบนมาแล้วว่าเฮ้ยมันไม่อยู่กันว่ะถ้ามันไม่อยู่นี่มันอยู่บ้านเราแน่เลยในเรื่องของรูนนะคะก็แลกกันไปคนละ2รูนเมื่อกี้มีมาดักรอมีโป้ที่เลนกลางด้วยนะไม่รู้ไปโกรธใครมานะลอชบอยมีน้ำลายพี่รู้ได้ไงว่ามีกลิ่นพี่แอบปีนหน้าต่างบ้านผมมาดมเลยใช่ไหมไรมาไม่ตรงกับมิคาสะตามเนื้อเรื่องไลฟ์อัพนะมิคาสะค่ะเอิร์ธสปิริตนะคะในส่วนของรันบอยค่ะทักนะฮะแล้วก็บีบีค่ะมีโป้เนี่ยเทรมพ่าจะซินนะคะ TNK ค่ะคิปเปอร์ฟลายค่ะเกมนี้ในส่วนของปลื้มมี่ค่ะดาร์กเซียดัซเซิลอ่ะขออภัยดาร์กเซียเฉยดัซเซิลนะฮะลีโอแน็กรับเซฟเลนนะรอบนี้จับเนโครโฟสมันเล่นออฟเลนค่ะเจอกับเออร์ซ่านะตรงกลางอ่ะมีป้อแหวเหวี่ยงมาตรงนี้นะเจอกดสติ๊กไปกดไลค์เข้าทาวเวอร์ไปก่อนเอายังไงดีฮะดึงดูมีห่วงนะเนี่ยกลับบ้านเถอะค่ะเกือบกลายเป็นเฟิร์สบาทกันเลนกลางเพราะว่าด้านบนเองก็ไล่กันมาเหมือนกันนะคะรอบนี้มีการสับขาหลอกกันด้วยนะก็ลีโอแน็กเนี่ยออฟเลนนะคะก็เอามาเล่นเซฟเลนเล่นเดโครส่วนบาบายาก้านะฮะอันติเมทเกมที่แล้วนะเอาจับมาเล่นทิมเบอร์ซอนะมายืนชนกับออฟเลนของทางลอสบอยนะคะไรมาตรงด้วยค่ะเออร์ซาโอ้โหกระทืบสวนปลายจับตบมาแต่ว่าไม่ไหวค่ะกลายเป็นเฟิร์สบัตเลยค่ะไหลลึกไปนิดนึงนะคะเพื่อนก็ช่วยไม่ได้ค่ะส่วนปลื้มมีบอกว่ายังไม่มีชาโลกเลฟไว้เพื่อนอย่าเพิ่งลุยซะขนาดนั้นจริงๆเราด้วยดาเมจนะเออซ่าเนี่ยสามารถฆ่าได้นะแต่เมื่อกี้นี้แบบด้วยความเป็นตัวติ๊กไร่อะตัวเมรีนะกว่าจะตั้งไข่เดินเข้าไปหาเขาได้เนี่ยตัวเองก็โดนไปหลายจึกแล้วไงและตบอีกสักทีครึ่งเนี่ยน่าจะได้ในโครโฟสไปเหมือนกันไรมาไม่ตรงอีกแล้วอะมิคาสะมีเซิร์ฟเวอร์ออฟเซิร์ฟเวอร์ไหมมีเลนกลางนะครับเป็นของฝั่งเรเดียนด้วยอ
สวัสดีคุณอาร์ทิมิสนะคะฮะไม่ชื่อผู้เล่นนะอันนั้นอะลอสบอยใช่แต่คนนี้ผมเรียกเขาลันบอยเนี่ยคนไปไหนแล้ววะนี่ไงเล่นทัศนะคะคุณลันบอยนะสโนว์บอลเข้าใส่อะเล่นงานคิปเปอร์จะไลท์นะเอาไงดีนะตรงนี้กระทืบได้ไหมกระทืบไปสโลว์เข้าที่ริวแน็กอะเตะหินเข้าใส่ก่อนนะโดนคิปเปอร์ชาร์จสวนมาไรดักหน้ากลายเป็นเอิร์ธซ่าตายแทนค่ะไล่ตามต่อที่ปลื้มมี่นะคะปลื้มมี่ก็ยังไม่มีชาร์ลเกรฟค่ะอัพมาเป็น 5-3 ก่อนค่ะเอามาฮิลยัดนะตรงนี้ยังไงตีหนืดเข้าใส่มิคาสะค่ะมิคาสะเตะอะไรได้ไหมห้ามไม่ได้ค่ะพยายามจะยิงสร้างดาเมจนะคะเพื่อคิวก็ไม่ไหวค่ะเรียวแน็กตายค่ะตรงกลางนะฮะโอ้อดเห็นมีโป้โชว์เทพเลยฮะโซโล่คิวเทม5ไปอ่ะแต่ไม่ใช่เรื่องแปลกค่ะเห็นเป็นเลือกมีโป้มาเนี่ยก็ชะตากรรม TA ก็ค่อนข้างที่จะลำบากเหมือนกันนะอยู่ยากค่ะสโนว์บอลรอบนี้นะเอาเพื่อนเข้าไปด้วยนะตีเนิร์ดเข้าใส่ไอซ์ชาร์จมาสวยงามมากๆค่ะมีชาร์จมาแต่ทำอะไรไม่ได้นะมีกระสะตายแน่นอนค่ะกดเพิ่มมานาให้เรียวแน็กนะแต่ด้วยความที่เขาลุมกันเยอะอะดัมเมจมันพอก็บอกแล้วนะลอสบอยบอกแหมดับเบิลคิวค่ะตามคืนได้บ้างนะลอสบอยแล้วเป็นดับเบิลคิวของเออร์ซ่าด้วยอ่ะทีนี้เงินมาเลยลองเล่น 1.9 กับป้าดูฮะรู้เลยทำไมด้านล่างถึงโหดกันขนาดนี้คะแม่ตายแลกกันไปค่ะตัวสร้างดาเมจไม่อยู่ปลื้มมี่บอกเรากลับบ้านเถอะเพื่อนเวฟมาตรงนี้จะตายค่ะชาโลเกรฟช่วยตัวเองไว้ก่อนนะฮะในส่วนของทักบอกแล้วตูล่ะตัวใครตัวมันปลื้มมี่บอกอะเราอาการหนักเหมือนกันดูเลือดเหลือ7 5-4 เกมนี้โอ้บูกันมันน่าดูอ่ะการเงิน 10,000 ส่วน XP 500 10-10 อยู่ฝั่งป้าแพ้ตลอดDyer's bottom tower is under attack แหจับ TA มาวางแท็บสโลเข้าใส่มีกระสาดไดรฟ์มาจังหวะนี้เตะหินค่ะแล้วก็ไม่รอดค่ะ TA โดนมีโป้คนเดียวก็แย่แล้วนะมีเออร์สปิริตไดรฟ์มาขนาดนี้ด้วยเนี่ยจะเอาอะไรไปหนีรอดได้จับเฉือนไปเขาไม่ตายค่ะระหว่างนั้นเองค่ะโอ้เออร์ซ่าค่ะด้านล่างตายนะพยายามจะไปเก็บลิโอแน็กนะฮะในส่วนของทิมเบอร์ซอเองก็ไม่ไหวค่ะเจอทางฝั่งของลันบอยนะโรมิ่งมาเปิดอันไปเว้งไล่มาตรงนี้ยังไงดีฮะใครไล่ใครฮะใครไล่ใครเลนไหนฮะอันติหนีเฉยๆไม่มีอะไรเนี่ยคุณก็ทำผมตื่นตูมไปด้วยเลยกระทืบมาเนี่ยไอชาร์ดปิดทางตัวเองเอาไว้วาร์ปมาลงเป็นทิมเบอร์ซอค่ะเตะหินเข้าใส่นะคะส่วนทัดเองจะรอดไหมทิมเบอร์เชนตามต่อตามด้วยวางเลื่อยค่ะได้มาจังหวะนี้นะคะทัดยังไม่ตายกันยังไงดีไอชาร์ดดักตัวเองก็มาเอาไงดีทีมพ่อซอบอกว่าเราเมลีก็จริงนะแต่เราก็มีอาวุธเสริมนะเว้ยเลื่อยเราทีมพ่อเชนเรานะก็เสริมให้เรากลายเป็นจากเมลีนะคะไปเป็นเบรนด์ได้ลันบอยบอกมันผิดจังหวะไปนิดนึงจริงๆแผนที่คิดไว้เนี่ยตัวเองต้องไปออกนอกไอชาร์ดไปก่อนไอชาร์ดดักค่ะกระพือไปแล้วยังไงดีฮะยื้อมาคอยเวฟเรื่อยๆแต่ติดทิ้นมา2ตัวสวยงามมากๆค่ะได้ตามต่อมีชาลูกเล็บลงไปนะไล่ตบเรียวแน็กนะจนหลังขาดเลยอ่ะตามต่อที่มีกษัตริย์กระพือมาจังหวะนี้นะเข้าทาวเวอร์ได้ก่อนค่ะในส่วนของเออร์ซ่าบอกไม่เอาแล้วแต่เพื่อนรู้สึกใจหิวนะฮะเออร์ซ่าบอกไปเรากลับมิชชั่นคอมพลีทตรงกลางเป็นไงบ้างอะเทมพ้าชีวิตน่าสงสารนะทุดงไปแล้วอะเทมพ้า
Dire's middle tower is under attack. การเงินอีโก้อายนะฮะขึ้นนำ 2,000 ส่วน FP ก็เกือบ 2,000 Better than a stiff drink. ตัดเป็น regeneration ไงพัดเลนล่างนี่อะไรไม่รู้นะฮะวอร์ดอื้อซ่าเลย Sentry Observe นี่ก็มี Observe เหมือนกันเหมือนจะโดนอีกแล้วมั้งคะเนี่ยนี่มี observe นะเปิดพิกัดไปด้วยแถบสโลเขาใส่มีโป้ก่อนนะกลัวอีกฝั่งนึงนะจะแห่ใส่ถ้าแห่โดนมีขสะไปแน่นี่เล่นเหมือนฝั่งนี้บ้านตัวเองเลยนะทิมเบอร์ซอเจ้าของเล่นไปไหนอยู่นี่เตงไม่เล่นซับนะเกมนี้เตงเล่นเซนทรทำอะไรไม่ได้ว่ะเตงบอกเพื่อนไม่มาช่วยกันเตงไม่มีปัญญาจะกันเหมือนกันนะเจอมีโป้นะฮะ They're beating on Dire's top tower. เตงไปไหนอ่ะโอ้ด้านล่างอ่ะมีคนแดกอ่ะจมเท้าเออซ่าไปอีกแล้วนะอยู่ยากนิดนึง9นาทีผ่านนะคะก็ดูในเรื่องของเลเวลอ่ะตามนี้มีอีก4ท่านที่ยังไม่มีอันตินะในส่วนของการเงินค่ะมีโป้นำที่1นะตามด้วยเทมพ่าแอสซัสซินนะมีงานสโมกมาทางนี้ลงเซนทรียังไงดีต้องไปเล่นงานเทียนเกก่อนไหมเอายังไงตรงนี้อ่ะปล่อยลีโอแดกไว้อีกแล้วอ่ะเดินหลบหินก่อนนะยังไงอ่ะได้มาดักด้านหน้าลีโอแดกบอกเพิ่งเกิดมาไม่ถึง5นาทีตัวท่านท้ายอีกแล้วเหรอไม่จะอาตายไปแล้วนะยังไม่ได้ใช้ชาร์ลเกรฟนะมาไล่ตามต่อนะคะถ้าทางจะเจอมีกระสาไหมคะมีกระสาไรเข้าไปลึกหนักกว่าเดิมค่ะกลัวว่าอีกฝั่งหนึ่งจะได้กลิ่นนะคะระหว่างนั้นเองค่ะ TA ค่ะยอมเทรดเลนล่างกับเลนกลางนะคะก็คือเลนกลางเนี่ยไม่ค่อยได้รับการดูแลเท่าไหร่นะ TA อยู่แบบอยู่แบบสู้ชีวิตเลยอะแต่ว่าเลนล่างเองก็ได้คืนมาเหมือนกันนะเออไซน์ก็อยู่ได้ค่ะในเรื่องของสกอร์คิวตามนี้ค่ะเออไซน์นี่ฆ่าไป6ตัวตายไป4มาแล้วค่ะดราก้อนแลนด์อันแรกนะเตรียมเป็นเอทูเรียลต่อเลยอีกแล้วเหรอวาร์ปกลับบ้านได้ทานเนื้อรอบนี้เขามาเยอะเว้ยเฮ้ยปกติอยู่เพียงแค่3ตัวรอบนี้มาอ้ายมา4คนว่ะวงแตกอะลอชบอยแยกกันหนี38ทิศทางเลยนะฮะทางใครทางมันมันเป็นเควสอยู่ฝั่งป้าต้องหาวิธีฆ่าป้าให้ได้ขุนก็ทำกันเกินไปเสียทาวเวอร์บนไปแล้วค่ะทาวเวอร์ล่างก็กำลังจะพังนะคะเออซาเป็นสิ่งมีชีวิตที่ไม่ชอบอะไรที่มันสโลเลยนะแล้วเจอทิมเบอร์ซอด้วยไอชาดดักเอาไว้ตรงนี้สโนว์บอลเข้าใส่ค่ะจับตบมาโดนเป็นยิงไรค่ะกระแทกออกจากไอชาดก่อนนะยังไงดีก็โดนเลื่อยไปโดนสับมาตรงนี้แต่ว่าได้ชาร์ลูกเล็บจากปื้มมีมาช่วยไว้ค่ะทิมเบอร์เชนตามต่อนะฮะวันนี้ไงไปนึกช่วยหน่อยไหมกดฮิวเพิ่มเลือดไปวางเลื่อยสโลมาค่ะได้จนได้นะสำหรับคิวนี้แล้วก็ได้เป็นทาวเวอร์ไปด้วยค่ะเทมพามาด้านหลังพร้อมกับอินวิสปิลิตี้นะฮะทำไรได้ไหมทำไรได้ไหมตามต่อค่ะที่ดัสเซลค่ะได้ข่าวว่าเองไม่มีเกรฟใช่ไหมดัสเซลไม่มีครับแต่ว่าผมไม่ได้อยู่ในซอยตันนะฮะเดินวิ่งไปเก็บรูนรอไว้เดมผ้าเมลมาตรงนี้เลี้ยวเนี่ยเกือบตายกับเพิ่มเลือดไปแต่ในที่สุดก็ตายอยู่ดีนะสโนบอลเล่นงานมิคาสะมาวอลัสพันมาจังหวะนี้ค่ะเตะติดหินป้ายเดมผ้ามาก่อนมิคาสะไรหนีค่ะในส่วนของปื้มมียังเดินวนล้อมรอบนะเพราะว่าตัวเองก็ไม่มีมานาทำไรต่อค่ะเอาแล้วค่ะไม่น่ามาเลยค่ะบาบายาก้านะมานาไม่มีเหมือนกันเนี่ยวางเลือดสโลมาดึงเลือดกลับไปจังหวะนี้เทมพ่ายังแถบสโลเข้าใส่ด้านหน้าดักค่ะดีค่ะเป็นเต็งไม่รู้ไม่เล่นซับนะอยู่ดีเต็งมาจากไหนไม่รู้เนี่ยเหมือนผู้ร้ายอ่ะวิ่งหนีตำรวจมาเนี่ยแล้วคิดว่าแบบเฮ้ยเรากำลังจะพ้นแล้วอะไรเงี้ยแล้วโดนตำรวจที่ดักด้านหน้านะกระโดดถีบไปแบบนี้เลยนะ
กับบ่อเลยอะทิมเบอร์ซอแต่ว่ามิโป้ค่ะไปทำมิชชั่นสำเร็จนะคะใช้เพื่อนๆในทีมเพื่อป่วนดึงสายตาลอชบอยออกจากนางโรชาเนี่ยแล้วก็แอบไปโซโล่โรชานมาเอเทอเรียลเบดมาแล้วค่ะมาพร้อมกับเอจิตในตัวด้วยไอเทมเพิ่มเติมนะฮะได้มาเป็นเฟดบูทค่ะลันบอยบริงนะคะเซนทรอได้แล้วการเนียนอีเกิลไอนำเกือบ 6,000 ส่วน XP นะแตะ 4,000 Someone better help Dire's middle tower Dire's middle tower is under attack เฮ้ยเฮ้ยเขาสู้ตรงไหนตายแล้วค่ะมีกระสับนะคะทีมบัสซอจะเป็นรายต่อไปหรือเปล่าคะได้ทาวเวอร์เขาไปแล้วจะมาแตะเทียร์2อีกนะทางนี้เขาไม่ยอมค่ะขออภัยด้วยนะเมื่อกี้หันไปลินน้ำแป๊บเดียวสโนบอลไหลตามต่อมาที่บาบายาก้าโดนเบนนิ่งไลท์ค่ะวางเลื่อยมาตามด้วยทิมเบอร์เชนค่ะกลายเป็นทางฝั่งของลอชบอยเจ็บแทนค่ะได้เวฟจาก TNK มาด้วยนะคะตรงนี้ไล่ตามต่อหินมาไม่โดนใครค่ะวางเลื่อยนะโดนตูดปื้มมี่ปาดไปนิดนึงปื้มมี่บอกว่าร้อยแผลนี้เดี๋ยวเราจะเอาคืนเฮ้ยมีโป้มาเสียเอจิตค่ะDire's bottom tower is under attack. กดดันเทียร์2ต่อนะคะ Dire's bottom tower is being chipped away. ระหว่างนั้นเอง TA ค่ะยังไม่ได้เจาะเกราะเลยเปิดมาตรงนี้ได้ศพไปค่ะแต่ว่าแลกกับเซนทรัลวอลันเนอร์เหมือนกันแล้วก็เสียเป็นทาวเวอร์เทียร์2ด้วยเริ่มยากค่ะไม่มีตัวจัดการทิมเบอร์ซอเนี่ยจังหวะที่เข้าประรุมทิมเบอร์ซอเองก็หลังๆโดนเบนนิ่งไลท์นะออกมาจากไอซ์ฉาด2รอบแล้วเริ่มจะเห็นทรงอะไรแปลกๆนะวาร์ปมากันเป็นเนโครค่ะMiddle tower is under attack. การเงินมีโป้ค่ะหลุดไปแล้วค่ะ 13,000 ส่วน TA ยัง 6,700 อยู่เลยดูการเงินรวมนะคะเกือบแตะ 10,000 ส่วน XP 7,500 ค่ะในเรื่องของไอเทมขาดค้อนอีกอันนึงนะเพื่อตามเป็นเดโซเลนะคะตามมาตรงนี้ค่ะมาไกลเกินไปค่ะ TNK นะมาปักหัวซะลึกเลยก็เสียตังค์ด้วยนะเพราะอีกฝั่งหนึ่งรู้แน่นอนค่ะซัพพอร์ตไหลมาซะขนาดนี้แหมเมลหลบเอาไว้ยังไงดีครับพยายามจะพลุกอะทางนี้อ้าวโดนเล่นงานคืนกับมีโป้มีชารุเก็บลงมาจังหวะนี้มีโป้ตายแทนกันแล้วไม่ได้เทมพลาดซะสิ้นด้วยค่ะจะมาสับเหรอตรงนี้ยังไงดีครับกดยื้อไว้ค่ะทิมเบอร์เชนมาเมลหลบตรงนั้นพอดีค่ะโดนเลื่อยไปเต็มๆค่ะจับเลื่อยมาตรงนี้ได้เป็นถึง2ศพนะคะเปิดสับมาไม่ได้มีกระสังค่ะตัวเองจะตายด้วยค่ะเออสปิริตวางอติมานะคะยังไงดีคะตรงนี้ตีหนืดเข้าใส่ครับลืมมีบอกเฮ้ยมันเป็นเรื่องของซัพพอร์ตไม่เอาดิไม่เล่นอย่างงี้ทีมวะซอโอ้โหตายค่ะเสียไป4ศพนะคะเรื่องมันเกือบจะดีอยู่แล้วเชียวว้ายแมงมุมมาทางไหนเดี๋ยวแป๊บนึงเดี๋ยวแป๊บนึงผมตกใจมากเลยอ่ะคือแบบคือนั่งพากอยู่แล้วอยู่ดีแมงมุมเหมือนในหนังเลยอ่ะสไปเดอร์แมนนะคะโหนลงมาแกว่งอยู่ต่อหน้าต่อตามาดูเรื่องของการไฟกันนิดนึงเนี่ยขวัญเอ้ยขวัญมาค่ะตาย2ศพหรือเปล่าคะแม่เดอร์แมนตามต่อมาตรงนี้กันเลือดเหลือเกือบร้อยนะโดนไอชาร์ดมาสวยเงาสโนว์บอลไหลตามต่อมาที่ปาปายาก้านะคะโดนกระทืบไว้จับพลุมาจังหวะนี้นะเลื่อยมาสโนว์ไว้แห่จับมาตรงนี้ได้1ศพหรือเปล่าคะแหมมีเกรฟมาลงอีกแล้วค่ะแต่ในส่วนของเนียค่ะเหมือนว่าจะอยู่ลึกกันไปนะอ้าวเนียค่ะ
ได้ไปเป็นนิปโป้นะฮะก่อนตายค่ะในส่วนของตัวเองก็ตายเหมือนกันนะจับกระทึกมาจังหวะนี้นะเฉือนสร้างดาเมจค่ะแลกไปนะได้ไปอีก1ศพค่ะเป็นทิมเบอร์ซองอ่ะตามต่อมาที่เลียวแนกนะเลียวแนกบอกไม่คิดว่าเพื่อนเราจะจากเราไปเร็วขนาดนี้นะพยายามจะสับคนนี้เนี่ยสับปั๊มไม่ตายกันเลือดเหลือเยอะไปนะแหมยังไงดีไอ้ฉาดป่ะมิคาสานะฮะมาตามเติมค่ะ DNK วาร์เวฟไปตรงนี้แต่ว่าหลบเวฟได้สวยงามค่ะมาถึงยังไงดีก็มานาก็ไม่มีนะด้วยความที่เป็นห่วงเพื่อนนะฮะเอาเลยค่ะตามต่อไม่ได้2ศพนะจากจังหวะฮิวดัสเซลค่ะเสียไป3ศพเลยค่ะในส่วนของอีเกิลไอนะครับเหมือนจะไม่สวยแล้วค่ะไม่น่าฮิวดัสเซลเลยค่ะแล้วดัสเซลตัวนี้นะคะสเต็ปพริ้วมากๆกับปลื้มมีอะไรก็ไม่มีแล้วนะคะมานาไม่มีเลือดก็ไม่มีเดินวนไปวนมาให้ทางอีเกิลไอนะรู้สึกอยากสัมผัสนะคะ Dire's Middle Tower isn't going to last long น้ำตาจะไหลวางเลื่อยรอพิกัดวาร์ปเลยค่ะอาการนิ่มแล้วค่ะของมีโป้นี่ไปไวมากตอนนี้มีโป้เลเวล20แล้วด้วยนะคะเออดิผมตกใจมากเลยคือผมนั่งภาคอยู่อ่ะแล้วหน้าผมกับจอใช่ป่ะแล้วระหว่างหน้าผมกับจอแมงมุมแม่งชักใยลงมาต่อหน้ามันเป็นแมงมุมตัวบางๆอะค่ะไม่น่ากลัวไม่ใช่แบบไม่ใช่ตัวหนาๆมันเป็นแบบเขาเรียกแมงมุมอะไรอะอ้าวเจองานแล้วครับเมลหลบมาอีกแล้วฮะทำอะไรไม่ได้เมลหลบไว้ก่อนนะฮะดัตเตอร์ก็ไม่มีมาแต่ว่าตายคาที่เลยอะโดนเขาทั้งครูฟทั้งอะไรนะกระทืบมาตรงนี้แต่เตงไม่เล่นซับตายอะเอาไงดีคะเรื่องเปลี่ยนค่ะมีเกรฟมาลงนะคะหลบสับไปได้ค่ะชาดูเบรดด้วยตรงนี้เสียเป็นเออร์ซ่าค่ะเบรนนิ่งไลท์ไม่ขัดวาร์ปนะคะเหมือนกับสกิลแบทไรเดอร์นะที่ตอนแรกขัดวาร์ปใช่ไหมแต่ว่าตอนนี้เขาเปลี่ยนใหม่แล้วเฟรมเบรกนะฮะแคนเซิลวาร์ปไม่ได้แล้วการเงิน 5,000 นะส่วน XP 7,500 ค่ะ Eagle Eye ขึ้น Tower Tier 3ได้ Tower Tier 3ไปแบบ Easy เลยค่ะไม่มีซื้อเกิดนะนอกจากเออร์ซ่าแต่ก็คงไม่ซื้อค่ะเหลือเวลา10กว่าวิเท่านั้นนะคะเสียไปเต็มๆ1เลนค่ะของของมีโป้มไม่ต้องถามเลยว่าทำไมไวขนาดนี้การเงินขนาดนี้นะคะมีโป้ฟรีมากๆอะค่ะจริงๆแล้วช่วงจังหวะไฟเองก็ Rush Boy ก็ทำได้ดีนะไม่ได้ขี้เหร่เลยนะช่วงจังหวะไฟในการตัดสินใจเขาอาจจะเสียบางจังหวะอะไรอย่างนี้นะเปิดอันติมาเล่นโอ้โหนั่นคลิกเหรอคะมิคาสาเป็นลมไปเลยอ่ะเออช่วงจังหวะไฟเขาการตัดสินใจเขาก็ดีนะแต่มันจะมีประเด็นตรงที่เรื่องของการคุมเลนนะบางจังหวะนะครับเป็นยิ่งไหลหลบไปก่อนเกือบตายค่ะฟอร์สตัวเองหนีมาตรงนี้ลีโอแนกเพิ่มเลือดให้ตัวเองไปนะฮะสโนว์บอลเข้าใส่ไหลลึกไปนิดนึงวอลชันตามต่อนี่แหละค่ะที่บอกบางจังหวะนะฮะจังหวะแบบนี้เสียไป2ตัวเลยไม่น่าสโนว์บอลเข้าค่ะเมื่อกี้มันลึกไปแล้วนะปลื้มมีก็ไม่รอดนะคะไม่มีเกรฟด้วยเพราะใช้เกรฟช่วยเพื่อนไปแล้วนะจากจังหวะที่เมื่อกี้นี้กำลังสวยเลยค่ะไปเสียเกมอีกแล้วค่ะเสียไป3ตัวนะคะด้านล่างยังคีปดันด้วยแล้วรอบนี้เนี่ยดันกลางมาค่ะเสียทาวเวอร์เทียร์2แน่ๆการเงินแตะหมื่นอีกครั้งค่ะตอนแรกเนี่ยที่ไปได้ทาง Eagle Eye หลายศพเนี่ยการเงินเนี่ยลอสบอยดึงคืนไปได้เยอะมากๆเลยนะแต่ก็มาเสียจากไฟเมื่อสักครู่อีกแล้วไปโซโล่โรชานอีกแล้วค่ะบีบีในส่วนของ Earth Spirit นะคะก็มาเป็นโกสด้วยบีบีออกเพิ่มมาเป็นฮาร์ดค่ะในตัวมีเอจิตเลนนี้ท่าทางดูแล้วจะไม่ปลอดภัยค่ะด้านบนเซนทรอจะตายนะคะเดินหลบเซนทรอกระทืบค่ะเปิดแว้นหนีนะคะ
บ้านเองโดนกระทำแล้วไงจับแผลไว้ที่เต็มผ้านะคะยังไงดีคะเอาตัวเลือดน้อยหลบก่อนค่ะยังมีเอจิตเนี่ยบีบีในส่วนของเออร์ซ่าค่ะตายค่ะนี่แหละค่ะกว่าจะตั้งไข่ได้นะคะปลื้มมีอ่ะโดนบังคับใช้ชาร์ลเกฟช่วยตัวเองแล้วฟอสหนีมาตรงนี้ยังไงดีคะจับกระทืบเอาไว้ได้ก่อนปลื้มมีเดินหนีอ่ะเอลทิมเบอร์ซองค่ะบริ้งมาดักด้านหน้านะมาเก็บปลื้มมีไปได้นะในส่วนของทางเออร์ซ่านะคะซื้อเกิดมาแต่ดูท่าทางจะดรายแบ็กกับบ่อค่ะกระทืบมาไม่ทันนะเพื่อนตายก่อนแล้วค่ะจับเฉือนไปทางนี้ฮิวยัดค่ะแม่โดนแหจับเอาไว้ TA ทำอะไรไม่ได้เลยค่ะโดนพรูฟเล่นงานไปกลับปอซื้อเกิดมา2ท่านค่ะศพสุดท้ายนะคะยังไงดีคะตรงนี้พยายามจะล่อค่าศึกนะฮะล่อมือล่อเท้าอ่ะไม่น่าจะรอดแล้วค่ะเล่นงานมีโป้ตรงนี้มีโป้มีเอจิตค่ะซื้อเกิดมาเป็นทัดนะคะพังหมดแล้วค่ะบ้านเสีย2เล่นค่ะขาดแค่เล่นกลางแค่เล่นเดียวสโนว์บอลเข้าใส่ BB ค่ะจับกระทืบมาตรงนี้ทิมเบอร์ซอวางเลื่อยเข้าใส่ค่ะแม่ Radiant's courier has been killed. That's animal cruelty in my book. โดนฆ่าเคเรียไปนะฮะไอเทมในเคเรียเกือบ 5,000 กระทืบมาสโนว์บอลไปวางเลื่อยอีกแล้วค่ะวางเรื่อยๆนะคะกลายเป็นตายแทนค่ะคนเข้าค่ะก็อดไลท์ของ BB ขึ้นมาเลยค่ะแต่ในส่วนของมิโป้ก็ตายเหมือนกันค่ะติดป้ายมาที่ TA นะคะไรเข้าใส่ TA กระทืบมาตรงนี้เออร์ซ่าเข้าไปร่วมวงด้วยนะคะตรงนี้ยังไงดีคะไม่น่ารอดแล้วค่ะยังคงกันลินกลางได้นะน่าจะมีการดันกลับแล้วค่ะมีโป้77วิไม่มีซื้อเกิดตามดูในเรื่องทาเลนต์นะคะกด Fortify Tower ยื้อเวลาเออสร้างมาเป็น2ทาเลนต์นี้ TA ค่ะได้จอกเกราะมาแล้วนะแต่ไม่ค่อยมีโอกาสได้ตีเท่าไหร่นะคะจับสับมาโอไม่ไหวมิคาสะฟ้องมือมาเลยครับว่าว่าคือคนขายอีเวนต์นะคะน่าจะเป็นบีบีหรือเปล่าว่าไม่รู้ว่าขายผิดหรือเปล่าไงก็ต้องไปเคลียร์กันเอาเองนะคะเรื่องนี้จงจะไม่ยุ่งนะคะกระโนบอลเข้าไปวอลัสพันไปตายกลางอากาศเลยอะจังหวะตามต่อไอชาร์ดมาตรงนี้โดนเบิร์นมานาครับยังไงดีคะกระเพื่อมา2ตัวสวยงามค่ะเล่นงานที่มีกระสานะคะมีกระสากดโกดเอาไว้ค่ะแต่ตรงนี้นี่เขารอตีเลยอะไรหนีมาด้วยเลือด20กว่าค่ะโอ้แต่ว่าตายอยู่ที่โดนไอชาร์ดค่ะทำสวยกับลันบอยค่ะยังไงดีฮะตรงนี้คริเดียวค่ะเกือบตายค่ะมาดูกันนะว่าเป็นเรื่องจริงหรือเปล่านะคะรู้สึกว่าจะเป็นเรื่องจริงนะคะบีบีค่ะอีเบทก็อยู่ดีๆนะต้องซื้อใหม่ทำใหม่เลยเหรอเนี่ยมันแย่จริงเลยนะคะแล้วอยู่ดีๆไม่ว่าดีไปขายทิ้งทำไมนะคะหรือมันว่างคะเอาอีกแล้วครับมาแล้วฮะเปิดเบ็ดไม่ว่าตรงนี้ยังไงดีคะพรูฟเข้าใส่มีเลือดสโลว์ไว้จับลูกเกรฟมาจังหวะนี้ทีมเบอร์ซอค่ะตายแทนค่ะแฮจับมาตรงนี้ยังไงดีคะสองแฮเลยค่ะเออร์ซ่ายังไม่ตายกระทืบมาจังหวะนี้ไปเล่นงานที่ซัพพอร์ตก่อนค่ะฟอร์สสตาร์ทนี้ในส่วนของเออร์ซ่าเนี่ยให้เป็นคิวของ TNK หรือเปล่าคะเวฟมาไม่โดนค่ะเออร์ซ่าน่าจะรอในส่วนของคนนี้นะคะรอหรือเปล่าว่าเราเลี้ยงเลยคะหรือว่าไงคะนี่เลี้ยงไว้ดูเล่นนะหรือว่าไงคะแหกันเรื่อยๆอ่ะเอาให้สบายใจเลยนะผีจะได้ลดความเครียดในเรื่องของการเผลอขายไอเทมนะคะผมว่าถ้าพวกเราช่วยกันลุมรีพอร์ตมีโป้นี่ก็น่าจะดีเหมือนกันนะให้ไปแก้แดงสัก 5-6 เกมนะฮะโดนเอมเบอร์ฆ่าตายครับใช่สิมีแต่คนหัวเราะคุณไม่เคยเจอสไปเดอร์แมนนี่โหรัสพันมาตรงนี้อ่ะยังไงดีเบรนดิ้งไลท์กระแทกไปก่อนยิวช่วยมิคาสะเอาไว้เออร์ซ่าอยู่กลางวงมีโป้อีกแล้วค่ะ
จับกระพือมา2ตัวด้านหลังสวยงามค่ะยังไม่ตายค่ะกลายเป็นเอิร์ธซ่าที่เป็นลมไปแทนนะคะเอาไงดีเจอสับมาตรงนี้ค่ะนานๆจะเห็นสับใครตายนะคะลิโอแน็กเป็นบุญตามากๆเลยอ่ะเกมนี้สับยากอ่ะตู้มางนี้กดชาร์ดูเรดวิ่งหนียังตามล่าตัวทัดอยู่นะคะไม่สนใจแล้วบาบายาก้าบอกขึ้นบ้านดีกว่ามาเล่นกับปื้มมี่แล้วปื้มมี่บอกทำไมต้องเป็นตู่โดนเบิร์นมานามาอูนเซตเตอร์ไว้ค่ะแล้วก็ไม่รอดค่ะได้ดาก็แลนด์แล้วนะคะเนียแต่คิดว่าน่าจะสายเกินไปแล้วค่ะการเงินแตะ 20,000 ส่วน XP ที่ 10,000 36ต่อ32นะคะเกือบ30นาทีแล้วค่ะตีไม่เข้าเลยค่ะโอ้โหในที่สุดก็คาดทัพได้แล้วนะวางแท็บสโลมาเออร์ซ่าได้ตี2ทีโดนแห่จับอีกแล้วค่ะแห่กันซ้ำๆนะฮะแห่แบบช้ำๆนะเรื่องเราก็ซ้ำตรงคำว่าเออร์ซ่าเลยนะตายกลับบ่อยแล้วนะคะมันเล่นยากช่วงแรกอาจจะยังโอเคอยู่แต่พอมีมิโป้เข้ามาร่วมในการไฟท์แล้วเนี่ยสงสารก็แต่แม่เออร์ซ่าเนี่ยตีใครไม่ได้แทบไม่ได้นะหลังๆจะเข้าไปทำเกมก็โดนมิโป้ล้อมนะฮะปืมมีบอกผมจะไม่ออกจากบ่อแล้วงอนอันนี้เลยเข้าใส่ก่อนเตะติดหินมา3ตัวสวยงามค่ะกลายเป็นเมกาคิฟเรียบร้อยค่ะฐานโล่งสะอาดตามากๆเลยนะคะบริงไม่ไปกระเทิบอยู่กับที่อ่ะปืมมีพอร์ตเกมบอกขายไอเทมไม่ได้นึกว่าจะพอดนึกว่าจะพอดเชิญชวนเพื่อนๆรีพอร์ตมีโป้นะคะไฟสุดท้ายค่ะมีเกรฟมาลงตรงนี้ยังไงดีคะทัดทัดยังจะไปเล่นกับมิคาสะเลยคะจับสับมาตายแรกค่ะได้มิคาสะแต่ก็เสียทัดไปค่ะอุนเซปเตอร์บินเออร์ซ่าไว้ก่อนนะคะตกถึงพื้นมาเบนนิ่งไลท์มาตรงนี้โดนเรื่อยก็การเงิน XP นำ 20,000 ได้เลยทั้ง2อย่างก็เป็นชัยชนะของทาง Eagle Eye อีกแล้วนะสรุปเก็บคะแนนเต็มนะ Eagle Eye ได้ชนะคะแนนไป 2-0 ส่วนทาง Lost Boy นะไม่ต้องเสียใจรอบนี้เป็นรอบลีกนะเก็บคะแนนทุกแมตช์สำคัญเหมือนกันนะเพราะว่ามีเงินรางวัลให้นะทุกแมตช์เลยขอบคุณสปอนเซอร์ใจดีด้วยนะคะอย่างทาง Lenovo นะและ Intel ที่สนับสนุนรายการ Beyond Godlike Road to Thailand นะคะขอบคุณทุกคนที่เข้ามารับชมนะทัวร์ไทยกันหนาแน่นมากๆจริงๆแล้วระหว่างที่นุกภาคเนี่ยมีคู่นึงนะเป็นคู่ไฮไลท์ของวันนี้เลยก็คือ MITH นะคะเบนท์ไทยแลนด์นะแข่งอยู่กับทางเทลอสนะคะใครที่จบจากคู่นี้นะคะจะไปดูต่อคู่นั้นก็ได้นะรู้สึกว่าจะเป็นอาจารย์รู้สึกเป็นพี่เสมป่ะคะพี่เสมภาคนะถ้าผมจำไม่ผิดโอเคเจอกันอีกทีนะคะสำหรับรายการนี้ก็คือวันเสาร์หน้าแต่ว่าพรุ่งนี้นะคะ DAC วันแรกมาแล้วนะก็เริ่มตั้งแต่8โมงเช้าเลยแต่ว่านุกอาจจะไม่ได้ภาคช่วงเช้านะคะก็ภาคช่วง2คู่สุดท้ายนะคือรอบ6โมงกับรอบ2ทุ่มครึ่งนะคะยังไงเดี๋ยวจะไปเลือกคู่อีกทีนึงแล้วเดี๋ยวจะประกาศหน้าแฟนเพจ NSA Channel นะคะตรงนี้ก็เป็นการแข่งขัน WBO 2นะคะช่วงแรกเป็นรอบเก็บคะแนนนะกรุ๊ปสเตจยังไงก็ฝาก NSA Channel ไว้ในอ้อมใจด้วยนะจ๊ะก็จริงๆแล้วอาจจะมีแนวรู้สึกว่าคู่สุดท้ายเนี่ยจะปิดที่เฟเดเรตกับใครนะเฟเดเรตกับอะไรสักอย่างจำไม่ได้แต่จำได้ว่าน่าดูมากๆนะเฟเดเรตกับ OG หรือเปล่าไม่มั่นใจค่ะแต่คือนุกอาจจะไม่ได้เลือกภาคคู่ใหญ่นะคะเพราะว่าเท่าที่ตามดูเนี่ยส่วนมากแล้วช่องใหญ่ๆค่ะก็จะเลือกภาคคู่ใหญ่หมดนะคะแล้วมันจะแข่งเวลาเดียวกันพร้อมกัน2คู่นะคะดังนั้นนุกจะเลือกภาคคู่รองลงมาอาจจะไปเลือกภาคเป็นแนว VGJ อะไรประมาณนี้ค่ะเดี๋ยวรอดูกันอีกทีนึงยังไงก็ต
ติดตามรับชมกันด้วยนะคะฝากไว้ในอ้อมใจอ่ะขอบคุณในเรื่องของการรับชมนะวันนี้มีในเรื่องของการบิดการรีซับสไครต์นะการซับสไครต์แล้วก็การโดเนทเข้ามาพอสมควรด้วยนะคะเป็นขาประจำทั้งนั้นเลยนะคะยังไงก็พรุ่งนี้เจอกันเนี่ยเปิดชาแนลประมาณ6โมงสำหรับวันนี้นะลาฟันดี้รติสวัสดิ์ค่ะบ๊ายบายค่ะ โอ้มีบิดก่อนจากมาด้วยนะขอบคุณคุณไลท์แอนด์อีวิลในเรื่องของการบิดนะคะมาอีก100บิดแล้วโอเคขอบคุณค่ะฟันดี้นะจ๊ะ
You got your key.